เหน็บให้เจ็บใจ อ้าว ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดีตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลายเนาะ อันเป๋นกิลานุปัฏฐากสันนิบาตตานข้าว ทุกหอหลังคาเฮือนป้อบ้านแม่บ้านเนาะ ตื่นจื้นกั๋นขึ้นมาแล้วก็มาฟังรายก๋านแรกตี้เป๋นรายก๋านสดๆ เนาะ มากั๋นโตเป๋นๆ บอกเวลาฮับโทรศัพท์ได้ วันนี้ก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ รายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง มาปะกั๋นวันนี้ เป๋นว่าวันนี้เจ๊าวันเสาร์เนาะ ศุกร์เอาเหล้า เสาร์เอาหน่วย วันนี้วันเสาร์ตี้ 6 วันนี้แล้วเนาะ ศรัทธา พราหมณ์ว่าเดือน 5 แฮมเข้ามานี่ 9 ค่ำแล้ว ว่าวันศีล 8 ค่ำ มาปบมาปะกั๋น ตุ๊ลุงก็จะมาอยู่สามเจ๊า ผัด ศุกร์ เสาร์ วันพูกนี่ก็อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็ดำเนินรายก๋านโดยนิมนต์ครูบาอาจ๋ารย์มาเข้ารายก๋านเนาะ หลากหลาย ศรัทธาฟังกั๋นไป ฟังกั๋นไป วันนี้กิจกรรมตุ๊ลุงมีเน่อเนาะ ต๋ามตี้ได้สัญญาใจ๋กั๋นไว้ เป๋นก๋านทบทวนบทสวดต่างๆ หรือว่ากำโยงเข้ากำสังฆา อันนี้ก็เป๋นศาสนพิธีเนาะ หลวงได้ไปวัดไปวาเมินแล้วนี่ลืมไปกำนึ่งเองเนาะ กั๋วมันเลือนหายไปแหละ เฮาก็ ตุ๊ลุงก็จะเป๋นเก๊าเป๋นโห วันนี้มาหลายนี่ ปู่จ๋ารย์ปู่ลามเขา ปุโธ่ นักก๋านบ้านก๋านเมือง ใค่โยมพระน้อย ไปป้อมีแผวตุ๊ลุงทา ก็เดี๋ยวค่อยว่ากั๋นไปเนาะ ก็ยินดีต้อนฮับผู้มีบุญเฮาตังหลายเนาะ มีบุญตี้เฮาจะได้หันตะวันแถมวันนึ่ง หันหน้าหันต๋า กิ๋นตานตวยกั๋นแถมวันนึ่งเนาะ ผู้มีบุญ ยินดีต้อนฮับสู่รุ่งอรุณของวันใหม่เนาะ วันนี้ก็เป๋นวันเสาร์ หน้าเป่งต๋าเป่ง หมดใสไว้ยะเน่อ ศรัทธา ยิ้มแย้มแจ่มใส ปราศจากมลมลทินต่างๆ ผ่อโลกในแง่ดีนะ ปิยวาจา อู้ม่วนจ๋าหวาน อ้าว ต่อไปก็เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล ตุ๊ลุงจะนำไหว้พระกั๋นเน่อเนาะ ไหว้พระแล้วจะมาเอิ้นเอ่ยกับสถานีตี้เปิ้นมีบุญฮูกับหมู่เฮาเจ้าข้าตังหลายเนาะ พร้อมกั๋นแล้วบ่ หลวงบาง หลวงโอน โธ่ หลวงโอนเนี่ย โธ่ บ่ใจ้ธรรมดานะ โธ่ หลวงขอฟังเพลง ก้านแก้วสุพรรณ สวรรค์ชาวนา เลยเปิดซ้ำสองเตื้อกั๋นวันนี้นะ เปิดแล้วเหรอ บ่ได้ยินนะ เอา เดี๋ยวชัยวัฒน์จัดให้ หลวงบาง หลวงโน หลวงโอนเขา แม่บุญพิน ตึงหลวงตึงหลายเนาะ เข้าเฝ้าพระเจ้าตวยกั๋น นอนอยู่หั้นน่ะ ไปฟ้าวลุกมาเต๊อะ เพราะว่ามันเจ๊าอยู่ สียินมานี่เนาะ วันเนี้ยนะ อ้าว พร้อมละ ไหว้พระกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหในก๋านสวดมนต์เนาะ คุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน ปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวาเนาะ ขอหื้อมีสรีทีฆาอายุหมั้นยืนยาวนะ 120 ขวบเข้าวาสา ปิ่นแดนเผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ได้เป๋นเนื้อนาบุญศรัทธา ได้สักการะปูจากราบไหว้ยึดเหนี่ยวจิตใจ๋เนาะ ตลอดเถิงบรรดาป้อออกแม่ออกศรัทธาสาธุชนตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ก็ขออยู่ดีมีสุขเน่อหลวงเน่อ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง กิ๋นข้าวลำลำ กิ๋นน้ำลุงเนาะ แล้วก็ได้อยู่กับลูกกับหลาน เป๋นร่มโพธิ์ร่มไทรนะ ตี้เปิ้นเดินเหินไปนา ไปไหนมาไหนบ่ได้ บ่ได้ไปวัดไปวา แต่หึงเอาตุ๊ลุงนี่นะ ก็ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋เน่อ โอ้ รายก๋านของต๋อนเจ๊า แต่ก่อนตุ๊ลุงก็ว่า เอ๊ะ มีคนฟังแฮะก้า เอ๊ะเนาะ แต่เปิ้นตื่นเจ๊ากั๋นบ่าเดี่ยวว่าแต่ เปิ้นตื่นเจ๊ากั๋น ตื่นมาก็เป๋นว่านอนบ่หลับอ่ะ เอ๊ะนะ ฟังเพลงตุ๊ลุงม่วน ก็ดีละเนาะ ฟังกั๋นไป ตุ๊ลุงก็ขอบคุณตังเจ้าหน้าตี้เฮานี่ก่า ตี้สำคัญน่ะ ของวิทยุเนาะ เอิ้นเอ่ยไปตังวิทยุก่อน ก็มีสถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ ของวัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ อาจารย์พระครูก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อยนะ ขอบคุณท่านอาจารย์ตวยเน่อ เปิ้นก่ำลังจะเข้าสู่นิทรามเดี๋ยวนี้นะ เปิ้นก็อยู่สลับ สลับสัญญาณน่ะ ตุ๊นนึ่งมา เตื้อก็กลางคืนก็มีรายก๋านสดอยู่นะ แต่ว่าตุ๊ลุงออกแล้ว อี้เนี่ย เปิ้นก็วางใจ๋อะ เปิ้นก็จ๋ำวัดให้กำนึ่งเอ๊ะก่า ก็เดี๋ยวตุ๊ลุงก็ส่งต่อไปตังลุ่ม ตังลุ่มก็ส่งต่อไปกัลยาณิวัฒนา วันนี้วันเสาร์ ธรรมะจากวัดจันทร์นะ ท่านอาจารย์นิคม ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงปอท่านพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝางนะ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนา กราบขอบคุณตุ๊ปี๋จ๋ำเริญ โชติธัมโม ตวยเน่อ เจ้าอาวาสวัดสันโค้ง อำเภอแม่อาย ตุ๊ปี๋ก็รีโมทสลับสัญญาณ เปิด ตุ๊ลุงเช็คระบบแล้วดังดีเน่อ วันนี้เมืองฝางชัดเจน 89.50 นะ บ้านทุ่งเรดิโอของป้อดมเน่อ พุทธวงศ์ ตั้งอยู่บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตองเนาะ แดนดินถิ่นล้านนา แดนดินถิ่นล้านนานี่ก็ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง 103.50 คุณรุจิสมบัติ ขอบคุณเน่อ ปี้อ้ายใต้โหเฮา รุจิสมบัติ เงาคำ แล้วก็มนต์เสียงธรรมจากแม่แจ่มเน่อ โดยเมตตาบารมีธรรมหลวงปอท่านพระครูมงคลวิสิทธิ์ หลวงปอใหญ่เฮา เจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพาราม ตำบลช่างเครื่อง อำเภอแม่แจ่มนะ ขอบคุณตุ๊ปี๋ปลัดอุทัยตวยนะ อันนี้ 106.25 มนต์เสียงธรรม แล้วก็ขอบคุณตังคลื่นของ 101.75 เมกะเฮิรตซ์ น่านฟ้าเรดิโอ ตั้งอยู่ปู๊นในเมืองปู๊นนะ แผ่ขยายกระจายเสียงกว้างไกล โดยคุณรุ่งนิรันดร์ ปันดอนตอง หัวหน้าเฮาเน่อ เปิ้นฮับสัญญาณตั้งแต่ตี 3 ปลายไปสักหน่อย เปิ้นก็ป่อยสัญญาณไปละนะ แล้วก็สถานีคลื่นของธรรมะของชุมชน วัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตองเน่อ ตังโขงเป๊าเปิ้นก็ฟังกั๋นหลาย บ้านก๋างนี่ 98.75 เน่อ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิต เจ้าอาวาส แล้วก็ท่านอาจารย์ชวลิต ชัยวังโส พระเจ้าหน้าที่ช่างเทคนิค เชื่อมสัญญาณไปเป๋นตี้เรียบร้อย 90.75 เมกะเฮิรตซ์ วิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด แล้วก็แผ่ขยายครอบคลุมไปตางอำเภอดอยเต่าตวยนะ ขอบคุณเน่อ แล้วก็วิทยุชุมชนคนเมืองน่านตวยเนาะ ป้อหนานประเสริฐเปิ้นว่าเปิ้นฮับตึงวันน่ะ ตุ๊ลุงเอ้ยนะ ตึงเจ๊าตึงแลง ขอบคุณต้านอาจ๋ารย์ต้านพระครูสุจินต์นันทธรรม ด็อกเตอร์ วัดหนองป่าข่ายเนาะ ตี้เปิ้นได้เชื่อมสัญญาณ และเปิ้นเป๋นผู้อำนวยการสถานีวิทยุตวยนะ โอ้ ก็มากึ๊ดผ่อแล้วก็ฟุ้น คูณเปิ้นฟังกั๋นนัก ตึงไปในไปนอก กราบขอบคุณในเมตตาบารมีธรรมครูบาอาจ๋ารย์ตี้เปิ้นฟังกั๋นอยู่ตังวัดตังวาก็มีนะ เปิ้นนอนบ่หลับกั๋นเนาะ อย่างปี้น้องตางดอยแดน่ะ ต้านพระอธิการสุทัศน์ ธนัญชโย ฟังเป๋นประจ๋ำ พระครูสังฆรักษ์ สมบัติ อภิรัมมณีโย วัดเหล่ายาวไต่ก้าเนาะ เปิ้นก็ฟัง แล้วก็เมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อพระครูพุทธิธรรมรักษ์ตวย เจ้าคณะตำบลแม่โป่งนะ วัดป่าไผ่บ่อทอง วัดตุ๊ปีสมเพชร เขาขอไหว้สาบารมีธรรมนะครับเน่อ บ่ว่าจะเป๋นตังเมตตาบารมีธรรม หลวงป้อพระครูอินทญาณนรังสี หลวงป้อใหญ่เฮา อดีตเจ้าคณะอำเภอจอมตอง วัดพุทธนิมิตร หลวงป้อเปิ้นก็ฟังนะ ครูบามาเฮาเนี่ย ไหว้สาบารมีธรรมหลวงป้อนะครับเน่อ แล้วก็เมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสันติเจติยากร วัดเกตการาม เปิ้นก็ฟังนะ อาจ๋ารย์พระครูหลวงป้อเฮา ต้านพระครูบุญเลิศ วัดอุโมงค์ตวย ผมก็ฟังตุ๊ลุงอยู่นะ เอ้ยโล พระครูโชติสุวรรณสอน อันนี้ก็เมตตาบารมีธรรมหลวงป้อต้านพระครูปุ้น เปิ้นอยู่วัดศาลา ตำบลน้ำแพร่ เปิ้นก็ฟังเป๋นประจ๋ำนะ ใผโทรมาเปิ้นฮู้หมดอะ ก็ฟังกั๋นไป เมตตาบารมีธรรมอาจ๋ารย์ใบฎีกาประเสริฐ ปัสสันโน แห่งวัดพระธาตุดอยสุเทพ เปิ้นฟังเฮา เฮาฟังเปิ้น คืนนั้นก็ฟังเปิ้นสวดกรรมฐานนะ ก้มหนอ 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 ถูกหนอ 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 พลิกหนอ อาจ๋ารย์นิพนธ์ ดอยสะเก็ดตวย แผ่ผายกระจายเสียงไปตังปลงมงคลมูลชีพตวยเน่อ ตังปุ้นหนองเงือก โอ้ หลายก่ะนะ ตังหนองเงือกเปิ้นก็ฟัง ไหว้สาบารมีธรรมอาจ๋ารย์อานาลัย อานาลัยโย เปิ้นก็ส่งเฟซส่งไลน์มาหื้อตุ๊ลุงผ่อเหมือนกั๋นนะ หื้อก๋ำลังใจ๋กั๋นไป ตังนี้ก็มีอยู่หลายอยู่ โอ้ หลาย เปิ้นฟังกั๋นนัก ก็ต้องขอขอบคุณปี้น้องตังเมืองเป้าเมืองฝางตวยเนาะ นะ นุงสูงซอง ตังหลวงป้อมานิตเขาตุนปุ้นตวย หลายตี้หลายตาง เอ้า ก็เอิ้นเอ่ยไปเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ไหนๆ ก็มาแล้ว เปื้อบ่หื้อเป๋นก๋านเสียเวลา ตุ๊ลุงก็จะเป๋นผู้นำในก๋านไหว้พระรับศีลก้ากิจกรรมต่างๆ เนาะ ก็ต๋ามตี้ว่าสัญญาใจ๋กั๋นไป ถ้าว่าเป๋นวันเสาร์ เฮาก็จะมีกิจกรรมแบบนี้เนาะ นะ มีกิจกรรมอย่างอี้ แล้วก็บื้อใต้รายก๋านก็มีซองนี่ สองสามซอง เปิ้นมาทำบุญปี้น้องตังดอยสะเก็ด สันทรายเนาะ สันทรายมา เปิ้นมาว่าหาวัดว่ะ อ้าว ต่อไปเน่อ จะเริ่มทำพิธี ลุกกั๋นมาแล้วเนาะลุงเนาะ ลุกกั๋นมาแล้วก็เดี๋ยวก็ตุ๊ลุงก็จะเป๋นเก๊าเป๋นโห อาจจะไปว่าอันมาสั่งมาสอนเนาะ อันนี้เป๋นประธานนำเสียงได้เนาะ ถ้ามันผิดไหนก็บอกตุ๊ลุงตวยนะ มันผิดหยังตังใดตังใดก็บอกกั๋นพ่องอะกะเนาะ เป๋นก๋านอนุรักษ์หรือว่าเป๋นก๋านทบทวนนะ บ่หื้อมันสมองเฮาตี้ป้ออี่แม่เขาบ่ได้ไป บ่ได้ไปตังอัน ตังวัดตังวาเอ้ยนะ เฮาก็เลยเอาอันเนี้ยมาเป๋นตั๋วอย่างเนาะ อันดับแรกนี่ก็สุมาแก้วเจ้าตังสามกั๋นเน่อ ใจ๋ในบ้านนี่โดยวงเล็บหื้อหน่อยเนี่ย พร้อมแล้วเนาะ อ้าว ปู่จ๋ารย์ ปู่จ๋ารย์ เอาเลย ปู่จ๋ารย์ตังใดวันเนี้ย วันนี้ปู่จ๋ารย์ตังค่ำละ นะมามิ พุทธัง กุณัสสะกะลันตัง นะมามิ ธัมมัง มุนิราชะเตสิตัง นะมามิ สังฆัง Munirājasāvakaṃ accayo no bhante accagamā yathābāle yathāmūḷhe yathāakusale. Ye mayaṃ buddhadhammasaṅghasaṅkhātesu tiratanatāne atīte vā paccuppanne vā yadi vā raho vā kāyena vā vācāya vā manasā vā pamādaṃ vā agāravaṃ vā akāsimhā disvā yathādhammaṃ paṭikaroma tesaṃ no bhante buddharatanattayaṃ anukampaṃ upādāya accayaṃ accayato paṭiggaṇhatu khamantu sabbaṃ dosaṃ āyatiṃ saṃvarissāma punevaṃ karissāma. Sañcicca dosaṃ asañcicca dosaṃ sabbaṃ dosaṃ khamantu no. เอาแล้ว ต่อไปก็สมาทานข้าวภิกขาหาร สุมาข้าวภิกขาหารนึ่ง ป้อลามเอิ้นกำ ป้อลาม ป้อลามก็มาลอ ป้อลามใด ก็ป้อลามติ๊บเขา ป้อลามทองดงหลงกะ อ้าว Namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. Dutiyampi tatiyampi namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. นี่ อันนี้ก็จบไปแถมกำนึ่ง โลงเอ๋ย ว่าเวยไปก้า โลงว่าแตนเหนอ กั๋นจ๋าลำไปมันก็ขี้หลงเน่อ ขนาดผ่อหนังสือผ่องอี้นะ กำปู่จ๋ารย์นี่บ่ใจ้ว่าธรรมดานะ ปู่จ๋ารย์เนี่ย โธ่ ใผปิ๊นก็ได้นะ มันใจ๋แล้วเน่อ เอา ต่อ เอา ป้อลาม ป้อลาม เอิ้นกำลอ ตังลุ่มเปิ้นบ่ได้ยินน่ะ ปู๋จาข้าวพระเจ้า โยงข้าวพระเจ้านึ่ง ปุโธ่ ป้อลามนี่เสียงดังเด้ ก้องวิหารโล่งๆ แหละ เอา เอา โยงข้าวพระเจ้าเน่อ Imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Dutiyampi imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Tatiyampi imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Dīgharattaṃ hitāya sukhāya yāva nibbānāya saṃvattantu no. เอาแล้ว จบไปแถมอย่างนึ่ง ต่อไปก็ปากั๋นโยงข้าวบาตรนึ่ง ไขฝาเฮ ปิ้นข้าวก๋องก็ไขฝา อายออกจุงๆ อะ อยู่ในกะติกก็ไขฝาเฮเน่อ คาถามันจ๋ำเข้านะ ป้อลามว่าไป เอา เอาเลยปู่จ๋ารย์ เอา ฮ้อนต๊องแล้ว สาธุ โอกาสะ โอทานะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหตุ โน นิจจัง โอทานะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหตุ โน นิจจัง โอทานะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหตุ โน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย บ่าเดี่ยวนี้ก็ได้โยงข้าวเป๋นตี้เรียบร้อย ต่อไปเฮาก็ไปยายแถวกั๋นเน่อ เอาหน้าโฮงหลวง หน้าโฮงครูบาปู้นเน่อ ป้อจายอยู่แถวหน้า เตวดาอยู่แถวหลัง ใผสุบแข็บก็ถอดเกิบเพ ใผสุบกุบก็ถอดหมวก อดหนาวเอากำเดียว ตุ๊เจ้าเปิ้นเตียวมาโดยเท้าเปล่าๆ นะ แต่ถ้าเป๋นข้าราชก๋านนี่เปิ้นว่ากั๋นนะ ไอ้เนาะ สุบเกิบ มากุ่มถอดเกิบมันก็บ่ใจ้ เปิ้นยกเป๋นบางกรณีนะลุงเน่อ ถ้าส่วนราชก๋านนี่เฮาบ่ถอดก็ได้นะ เปิ้นใส่เกิบเรียบร้อย นี่ อ้าว โยงข้าว เอา ขะโยมเกมเน่อ ขะโยมคำเขา สีเขา มาเขาอะ จูเขาไปไหน อ้าว เกมข้าวสอบ ซามูไร ข้าวสาร กะละมัง ถังเป้ ข้าวลูนบาตรเน่อ เกมไว้เน่อ ขะโยม เอาละเนาะ ต๋อนนี้ก่อนตี้ครูบาอาจ๋ารย์เปิ้นจะโยงข้าวบาตรมานี่ก็ เปิ้นจะเดินนี่ก็โยงข้าวเจาะใส่เกล้าใส่โหยเกินเน่อ เจาะใส่เกล้าใส่โหยเกิน ต่อไปป้ออาจ๋ารย์ ปี้นันเบล โอ้ น้องเบล เอานำเลย ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนงตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันพระศาสนาพระศรีอาน ในอนาคตกาลโน้นเทอญ สาธุ เอาแล้ว ลุก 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 จุกเลย จุกเลย ครูบาเปิ้นเดินแล้วเน่อ ท่านพระครูเปิ้นเดินแล้ว อ้าว สุโขโหมะ สุโขโหมะ ไปใจ๋ๆ เน่อ จะไปอู้กั๋น ระงับฮับปาก ก่อยเยาะก่อยหย่องใส่ ไปเอามือเหลนใส่บาตรเน่อลุงเน่อ แม่นลุงหาฮู้กั๋นละอ่อนน่ะ เตื้อมันฮู้ไปเอามือเหลนใส่บาตร แล้วจะไปอู้กั๋น เนาะ มันเป๋นก๋านว่าไปในตั๋วลุงเนาะ อ้าว กำเดียว กำเดียว โอ้ย ข้าวลูนบาตร คำก็บ่ได้นะ คำ เอ้า เปี้ย ตี้ครูบาเปี้ย มันอยู่ไหน คำเขานี่หว่า เปิ้นบอกเกม เกมนี้ ประกบเลย ประกบเลย นะ โอ้ หลังจากนั้นครูบา ต้านพระครูก็มานั่งเป๋นประธานในอาสนสงฆ์เรียบร้อย พระสงฆ์องค์สามเณรย้ายกั๋นถลึบไปเนาะ อ้าว ข้าวตี๋ข้าวตางเน่อ ข้าวติดมือก็บ่เป๋นหยัง ก๊อกมีหน้าวิหารปู้น ก็มาติดเป๋นหยัง ริมกิ๋นก็ได้เน่อ ข้าวเป๋นเจ้า ข้าวเป๋นเจ้า นะ โอ้ วันนี้มานั่งกั๋นเป๋นตี้เรียบร้อย ต่อไปจะเริ่มพิธีแล้วเน่อ ระงับฮับปากจะไปอู้กั๋น ต่อไปนี้ก็จะได้เรียนเจิญต้านผู้อำนวยก๋าน ผอ.โฮงเฮียนเฮาเนาะ ได้เป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัย ขอเจริญปอนปอครูเน่อ อ้าว ทุกท่าน ผู้ลาม ผู้ลาม จุดเตียนสะโนนเปิ้นกะ อ้าว ทุกท่านประนมมือเน่อ น้อมจิตน้อมใจ๋นะ ต๋อนนี้ต้านประธานก็ก่ำลังจิธูปจิเตียนเน่อ อ้าว หลังจากนั้นแล้ว อ้าว ปอหลวง ปอหลวง เกณฑ์ขันศีลครับ เกณฑ์ขันศีลนี่ วันครูบาครับ นี่ อ้าว ต่อไปเอา ปอจ๋ารย์ ปอจ๋ารย์ ลาม ลาม เอาไมค์ปอจ๋ารย์น่ะ นะ ปอจ๋ารย์ก็จะได้นำอาราธนาศีล และจะได้อันฮับมังคละห้าข้อด้วยกั๋นเน่อ อ้าว เริ่มเลยปอจ๋ารย์ เอาเลยปอจ๋ารย์ ไปรีรอ ไปรีรอ ปวดท้อง แตนเหมือนขานี่ เออ ไฟไหม้หลงเข่าแล้ว ต่อไปศรัทธาเฮาตังหลาย 90 ปลายกะ ไหว้พระรับศีลเน่อ โอ้ ไปไหว้พระอยู่ปอจ๋ารย์ พระเฮาไหว้ไปแล้ว เอาศีลเลย โอ้ แต่ปอหนานก็ลืมไปฮะ เอา ไหว้พระเน่อ เออ รับศีลเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 อิตังตา โอ้ เดี๋ยวปู่จ๋ารย์ก่อน ก็เปิ้นแล้วแต่อิตังแล้วเหรอ พ่อจ๋ารย์นี่ห่าวเลย สะดุ้งไปกำไปกำนะลงได้ อาจ๋ารย์ก่อนนี่ว่ามาแล้วนะ อี้ มันไปแล้ว เฮ้ย มันได้ บ่ได้แผ่เมตตา แต่ปู่จ๋ารย์ก็มากู้ศีลหมู่เหรอ ปู่จ๋ารย์ก็แล้ว ใค่ลืมไปนะ ว่า 90 ป๋ายแล้ว อาจ๋ารย์เมืองฝางอะ อ่ะ ต่อไปนี่ก็จะมีเพิ่มเติมนะลงเนี่ย อันมันจะขี้ลืมนะเนาะ แผ่เมตตาเนี่ย ก็นี่มันลืมละเนาะ ก็นี่เฮาจะแผ่เมตตานะลงเนอะ เฮาก็อันเกมไว้ เออ อันยอกุลทำรอดได้ ยอกุลก็มีนะ อาจ๋ารย์มหา ปย ปท เก่าก็เนอะ เปิ้นเขียนมาหื้อนะ ท่านพระมหาธีรพันธ์ ธีรกิติ เปิ้นเอาอัน เปิ้นเป๋นเปรียญธรรมเก้าประโยค เจ้าคณะตำบล หนองหล่อง เจ้าอาวาสวัดตุ้นผึ้ง ตุ๊ลุงก็เก็บหื้อเปิ้นมาฉบับนึ่งนา คุณปอตอใด คุณแม่ตอใด คุณครูบาอาจ๋ารย์ คุณข้าว คุณน้ำ คุณแกง คุณลม คุณไฟ มีสะปะนะ ฉะนั้นก็เอาไว้เตื้อหน้าเนาะ เดี๋ยวมันเวลามันจะบ่ปอนะ ต๋อนนี้ไปเฮาก็จะมีก๋านอันแผ่เมตต๋ากั๋นเนาะลุงเนาะ แผ่เมตต๋าก่อน อันนี้ก็ของตุ๊ลุงฤทธิ์ สบวากเนาะ แม่แจ่มปู้นนะ เปิ้นพิมพ์ถวายตุ๊ลุงนี่แหละนะ ฝากไปต๋ามหาตุ๊ลุงฤทธิ์ สบวาก แม่แจ่มเนาะ เดี๋ยวนี้เปิ้นอยู่วัดไหนหมดเนาะ อยู่วัดสบวากกั๋นเนาะ แผ่เมตต๋า สัพเพสัตตา สุขิตา โหนตุ สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น นี่ จงเป็นสุขเป็นสุขเถิด นี่ อันนี้ขึ้นอยู่ตางหลังหมดเนาะ อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความเบียดเบียนซึ่งกันและกันเลย นี่ อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด และขอให้สรรพสัตว์ทั้งหลายจงได้รับกุศลผลบุญ ให้ถ้วนทั่วตัวเทอญ ยังกิญจิกุสลังกัมมัง กรรมใดที่เป็นกุศลอันใดอันหนึ่งที่ข้าพเจ้าได้กระทำแล้ว จงเป็นส่วนแด่ท่านผู้มีคุณทั้งหลาย มีบิดามารดาเป็นต้น ตลอดจนถึงสรรพสัตว์เหล่าอื่น ซึ่งเป็นเพื่อนเกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น ขอให้ท่านทั้งหลายจงได้รับซึ่งส่วนบุญกุศลที่ข้าพเจ้าอุทิศถึงนี้ ข้าพเจ้าก็ขอตั้งสัจจะอธิษฐาน ขออานุภาพแห่งบุญกุศลที่ข้าพเจ้าได้กระทำในครั้งนี้ จงเป็นพลวปัจจัย เป็นนิสัยตามส่ง ให้เกิดปัญญาญาณทั้งชาตินี้และชาติหน้า ตลอดถึงชาติอย่างยิ่ง ให้พ้นทุกข์คือพระนิพพานด้วยเทอญ สาธุ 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 อันนี้เป๋นกำแผ่เมตต๋าลงเนาะ กำแผ่เมตต๋า เอ้า ก็จบไปนะ ศรัทธาญาติโยมตังหลาย อันนี้เป๋นก๋านย้อนยุค เอาอกเอาใจ๋ ป้อหลวงแม่หลวงเขาบ่ได้ไปวัดแต่หึงเอาอี้นะ โอ้ บ่ได้ไปวัดเมินแล้ว ก็เลยมาทวนความจ๋ำนี่ก่ะ ศรัทธาเนาะ ทวนความจ๋ำ ผิดพลาดประก๋านใดก็สุมาอภัย บางทีนี่เปิ้นก็หนักเหลือนี่เกินนะ เพราะว่าอันนี้ก็ตุ๊ลุงก็จ๋ำลองออกจากในวัดมาเนี่ย มีตังโยงเข้าบาตรก้าไหว้พระรับศีลนี่ก่ะเนาะ เอา ต๋อนนี้ไปศรัทธา ตุ๊ลุงก็จะเอากำจัตตาวันเกิดบทตี้ 3 บทสุดท้ายนะ ตี้ตังคุณแม่แสงล่า พวงมาลานะ เปิ้นเป๋นนักข่าวกวีฝีปากกำเมือง เขียนหื้อป้อครูอำนวยก็เขียนมาละนะ เขียนหื้อต้านพระครูบุญเนตรวัดสันทราย ต้านเปิ้นหมู่นั้นเปิ้นอ่านคล่องก่ะ ตุ๊ลุงก็ยังว่าเนาะ จะประคับประคองกอยอ่านไปนะ เหลือแถม 2 วันนะโลเนาะ วันศุกร์กับวันเสาร์นี่ 2 วันเนี่ย คุณเกิดวันนี้นะ เอาลองผ่อเลาะอุปนิสัยเป๋นจาใดอี้นะ ซ้ำเตื้อก็มันก็ตัดแม่นแต๊ๆ นะ ซ้ำเตื้อมันก็ไก๋ลิบเหมือนกั๋น ก็แล้วแต่เนาะ เอาลองฟังผ่อเลาะ ก็ ก่อนกำจ๋าฝากมาแต๊เล่า เจิญเต๊อะต้านเจ้า มาฟังบท 3 เป๋นบทสุดท้ายต๋อนอวสาน ค้างแถม 2 วัน จบแต๊แน่อั้น นี่ 5 วันผ่านไป มันยาวบ่สั้น บางคนบางวันเก็บขิด นี่ บางคนถูกเป๋ง เหมือนกับจีวิต เบ๊ะเบ๊ะ ตรงเป้าต๋ำฮา นี่ มันตรงเป้าเนาะ บางคนไก๋หลิบดวง ผิดดวงจะต๋า บ่เหมือนต๋ำราสักเล็กสักน้อย มันก็บ่ตรงเหมือนกั๋นกู้คนแหละเนาะ แต่มันก็จะตรง มันบ่เป๋นหยัง เจ้าหงส์คอสร้อย ถูกพ่องแป๊ดพ่องจางเต๊อะ นี่ เลิกๆ เดิกๆ ย่อยยำมีเยอะ เอาไว้โอกาสหน้ามีปอ วันศุกร์มาแล้ว ต๋ามตี้ฮ้องขอ วันศุกร์นี่นอ เปิ้นรออยู่ถ้า ฟังเน่อ คนเกิดวันศุกร์นะ มีนิสัยวันศุกร์ วจีแก้วกล้า อู้จาวาทีเก่งนัก นี่ ตระหนี่ถี่เหนียว รูปสวยรวยทรัพย์ ขี้จุ่มจู้จี้เก็บกำ นี่ ขี้จุ่มว่าก้า คนเกิดวันศุกร์อะเนาะ ขี้เก็บกำนะ ขี้เกียจกั๋นเนาะนี่ ลองฟังผ่อเน่อ ขี้จุ่มจู้จี้เก็บกำ ตุ๊กใจ๋เนืองนิด เจ็บแล้วมักจ๋ำ จั่งโหมเก็บกำ นำมาโขดใหม่ ก๊าขายปอดี เลี้ยงสัตว์ปอได้ ศุกร์มีวินัยเด่นล้ำ นี่ เปิ้นมีวินัยในวันศุกร์นะ เดชดังพญาโคจสารก้ำ บ่ตกต่ำต้อยเกินไป ศุกร์บางคนนั้น ออกบ้านไปไก๋ ตั้งหลักปักชัยร่ำรวยเน่อเจ้า เนี่ย บางคนนี่ออกจากบ้านเฮาไป เปิ้นไปตั้งหลักปักฐาน เป๋นคนร่ำคนรวยโดนะ ครอบครัวอยู่ดี มีลูกมีเต้า มักสั่งสอนเอากำดีนักนะ สั่งลูกสอนหลานเปิ้นก็บ่เหลือกำ ไปอยู่ตี้ไหน ใผๆ ก็ฮัก น้ำใจ๋ใฝ่เอื้ออารี นี่ เพราะอำนาจจ้าง โคจสารปิ๋นสี เสริมบารมีปิ๋นบางรายเจ้า นี่ วันศุกร์บางราย วันศุกร์บางรายบุญหนุนเก๊าเหง้า ติดต๋ามลามตวยเนืองนิด เนี่ย บุญเก่าเปิ้นติดต๋ามลามตวยเนี่ย มีพรสวรรค์จ๋ำนานเรื่องฤทธิ์ คนติดชอบสู้ยามฟัง จั่งซอจั่งจ้อย มักมีมนต์ขลัง นักเทศน์ก็ดัง คนฟังชอบสู้ นี่ อู้เลิงศัตรู วันศุกร์จักอู้ ดังมิตรศัตรูใหญ่น้อย ศุกร์กับอังคาร มิตรใหญ่คะค่อย ปุธราหู มิตรน้อยกลางคืน นี่ วันศัตรูใหญ่นั้น วันเสาร์บ่ขืน ส่วนปุธกลางคืน ศัตรูน้อยอั้น ต่อไปวันเสาร์ เนี่ย วันเสาร์แล้ว วันเกิดตุ๊ลุงด้วยเนี่ย วันเสาร์อะ ต่อไปวันเสาร์ เจ้าเดือนไหลดัน จักไขจ๋ำนานตวายตัก น้ำใจ๋อาจหาญ โทสะฮ้ายนัก มีทรัพย์รวยได้ต๋ามบุญ ยามใดเดือดฮ้อน มีคุณอุดหนุน เจ็บป่วยต๋ามบุญต๋ามกรรมมาหื้อ นี่ เกิดหญิงวันเสาร์นะ หญิงเกิดวันเสาร์ ถามว่าเป๋นแม่ญิงเนี่ยนะ หญิงเกิดวันเสาร์ เจ้าคำนักตื้อ มีลูกเลี้ยงดูยากแต๊ เลี้ยงลูกยากบ้างวะ แต่อย่าถอดใจ๋ ยังมีดีแต๊ จ้วยกึ๊ดจ้วยแก้กั๋นไป อย่าปะมาตะ อย่าไปประมาทเน่อวะ อย่าปะมาตะ เลี้ยงเขาได้ด้วยใจ๋ ก่อยเป๋นก่อยไปเนินนายเจ้าข้า คนเกิดวันเสาร์ เจ้าเกียงกาบอ้า วิชาปัญญาส่วนนัก นี่ นักปราชญ์อู้จ๋า ปัญญาตวายตัก วาทศิลป์อู้วาที ส่วนสุนทรภู่ วันเสาร์ดีหลี เป๋นเอกกวีโด่งดังตั๋วหล้า หนึ่งในสยามเรือนงามเจิดจ้า ทั่วโลกฮือฮาแซ่ซ้อง เอกกวีไทยเจ้าปี้นายน้อง จื้อเสียงเกริกก้องโลกา วันเสาร์มีนักคนดีไขจ๋า วันเสาร์มีนักคนดีใค่จ๋า ต๋ามในต๋ำรามีมาเมินหั้น วันมิตรวันเสาร์ เจ้าเดือนหลายดั้น ต๋ามเขาทำนายตวายตัก มิตรใหญ่เน่อนา มิตรใหญ่เน่อเฮาต๋ำราจี้วัด ปุดราหูอ่านก๋างคืน นี่ มิตรน้อยแต๊ไซร้ อู้แล้วบ่คืน เจ้าศรีบุญยืน ปุดก๋างวันอั้น ปุดก๋างวันเจ้า วันเป๋นศัตรู๋ วันเสาร์ตี้เฝ้า เจ้าเนี่ย วันก๋างวันเจ้านะ ก๋างวันเจ้า เป๋นวันศัตรู๋ วันเสาร์ตี้เฝ้า บ่สมพงษ์เอา บอกไว้ วันศัตรู๋หลง เจ้ายอ เจ้าสร้อยดอกไม้ คุณ คบกั๋นบ่ได้นำปา วันศุกร์บอกไว้ จักได้ใค่จ๋า บอกในต๋ำรา ใค่จ๋าแม่นหมั้น เป๋นวันขัดขวาง โจคลาภกีดกั้น ขัดโจคขัดดวงแต๊ตัก ส่วนวันอังคารบอกปันเด่นชัด วันคล้าย วันศัตรู๋น้อยเนินเฮา จบก่อนแค่นี้ จบกั๋นแค่นี้ กล่าวจี้ต๋ามเถา จัตตาวันเอานะ จัตตาวันเอา 7 วันตายหื้อ ปอ แน่พองแน่หลาย เจ้าคำนักตื้อ อย่ายึดถือเอาเข่งนัก สบายสบายแฟน เน่อแฟนตี้ฮัก อ่านก๋านม่วนเล่นปอดี ก่อนว่าตี๋จบลงก่อนเจ้า เต้าอี้ และก่อนแลนายเฮย จบละ โอ้ ตุ๊ลุง ความจริงเปิ้นเขียนมาจะดี ตุ๊ลุงมันอ่านบ่ต่อเนื่อง ซั้นเต๊อะ ก็ไหวพริบปฏิภาณมันบ่ค่อยดีนะ ขอบคุณแม่ คุณแม่แสงล่า พวงมาลาเน่อ นี่เปิ้นก็อุตส่าห์เขียน เขียนเป๋นตั๋วอันนี้นะ เฮาผ่อนี่ก็อย่างอันกับ อัน คนโบราณ อ่านง่ายดี มันตั๋วใหญ่ดีนะ อันนี้เปิ้นอายุตะหื้อฮู้เน่อ แต่ว่าคุณแม่นงลักษณ์เนี่ย แม่อุ้ยนงลักษณ์ แม่อุ้ยจำนงลักษณ์นี่นะ เปิ้นสืบสานวัฒนาพญายองกำแล้วแหละนะ เปิ้นจั่งเขียนมาอย่างว่ายอเจ็ดโตก้ายนะ อันนี้เปิ้น 83 อะดู เนี่ย เปิ้นก็สมองไหลดีนะ เอาละ ศรัทธาญาติโยมตังหลาย อู้จ๋าปราศรัยกั๋นไปนะ ต๋อนนี้ก็ยังมีเวลาปะเลอะปะเต๋ออยู่ มาอู้มาจ๋ากั๋นไปแถม วันนี้ก็น้อมนำเสนอหลายอันหลายอย่างตี้ได้มาอู้มาจ๋ากับป้อออกแม่ออกศรัทธา ต้านสาธุชนตังหลาย เรื่องกิ๋นเรื่องตานก้า เรื่องก๋านเรื่องงานต่างๆ วันนี้ก็มีข่าวสารงานบุญมาเพิ่มเติมแถม ปี้น้องตางดอยแก้วเนาะ ดอยแก้วก็หลายจอมต๊องเนี่ยก้าตุ๊ลุง เปิ้นก็จะมีก๋านมีงานเนาะ ก็เดี๋ยวก่อน วังดินก็จะมีอยู่เน่อ แต่เปิ้นจัดภายใน แต่กิ๋นตานหยังต่างๆ ก็จะมาฮอดเถิงเติงตัน เอาอันนี้มาไหว้กำเกินของป้อหนานสิงห์คำ ป้อหนานคำนะ ไฝแดง เปิ้นเป๋นป้อจ๋ารย์อยู่ปู๊น เปิ้นวันๆ เปิ้นก็ไปอยู่กับตุ๊ลุงมานิต เปิ้นเขียนก็มี ปิมพ์ก็มี ก็มาเล่าสู่จู๊กั๋นฟังเน่อลุงเน่อ เป๋นกำบ่าเก่า เปิ้นว่าสัปปะกำคมนะ เปิ้นว่าแมวขึ้นโคนก็บ่โมนใจ๋หนูเนี่ย แมวเนี่ย ศรัทธาญาติโยม มันแป๊กั๋นโด ราศีมันแป๊กั๋น ถ้าว่าแมวมันอยู่ตี้ไหน หนูมันอยู่ตี้หั้น เปิ้นว่าถ้าว่า อัน มันสาบกลิ่นโด สาบกลิ่นแมวนี่มันใค่อยู่แล้วแมวนะ เดี๋ยวนี้แมวนี่ใค่เค็มไปเน่อ ตุ๊ลุงก็จัดฮักเหมือนกั๋นนะ แต่มันมาอยู่ตวยเฮาบ่ได้ มันหมาหมู่นี่มาขี้ไล่ป้อลุงดอยอะ แต่มัน กั๋นมันเกยกั๋นก็ดีนะเนาะ เนี่ย แมวมันอยู่บุนโคนมันบ่โมนใจ๋หนู แล้วก็เปิ้นว่าไม้ต่างป้องปี้น้องต่างใจ๋แน่นอนตี้สุดในโลกซะนะ คนเฮาเนี่ย ปี้น้องเดียวออกต๊องเดียวกั๋นมานี่มันยังเหมือนกั๋นนี่นะ พ่องก็เกิดมา คุณก็ร่ำรวยเหมือนกั๋นเนี่ย อย่างน้อยก็ร่ำรวยเหมือนกั๋นละ แต่ว่าบางคนเนาะก็เกิดมาก็มีความมุมานะ สร้างจีวิต สร้างเนื้อสร้างตั๋ว เนี่ย คนเฮาเนี่ยมันคักเต้ากั๋น แล้วก็เลยเหมือนกั๋น แต่บางคนเนี่ยเกิดมาป้อแม่เดียวกั๋นแต๊ๆ เนี่ย บางคนเกิดมามีน้ำใจ๋ รวยน้ำใจ๋ เอื้อเฟื้อเผื่อแผ่ เนี่ย บางคนก็เป๋นคนตระหนี่ถี่เหนียว มันตึงเอื้อเฟื้อเผื่อแผ่ บางคนก็อู้ย้อย บางคนก็อู้นัก บางคนก็เอาเปิ้นว่าไอ้นั่นน่ะ ปี้น้องมันยังต่างใจ๋น่ะ เพราะว่าไม้ต่างป้อง ปี้น้องต่างใจ๋ โอ้ย ลูกป้อเดียวแม่เดียวกั๋นแต๊ๆ นี่แต๊ อ้ายกับน้องเนี่ยมันยังผิดกั๋นเนี่ย ผิดกั๋นไก๋เน่อน่ะ ต่อไปก็ไม้อ่อน บ่ห่อนฮัก ควรฮัก มักอ่อนน้อม อันนี้แน่นอน ศรัทธาญาติโยม คนฮักเนี่ยเปิ้นไปไหน เปิ้นบ่ใจ้ปุขุนใส่เปิ้นโด เปิ้นอ่อนน้อม เปิ้นถ่อมโต เปิ้นถ่อมโต ไปตี้ไหน ไปต่างบ้านต่างเมือง ฮู้ไว้ เปิ้นก็แต่งว่าฮู้นี่ เนี่ย ลองผ่อลอ เปิ้นจะเยียะจะได้เอ้นะ จะว่าแต่ไปลุประเพณีเปิ้นก็บ่ใจ้ อย่างไม้ก้าน ศรัทธาเนาะ ไม้อ่อนนี่มันตึงบ่ฮักนะ มันอ่อนไปต๋ามแฮงโหน่งนั่นน่ะ แฮงขะโยะ ขะโยะ อย่างเฮาหาบน้ำอะเนาะ ไม้ก้านคอเหล็กนี่ละอ่อน บ่ได้ฮู้จักอะเนาะ ฮู้จักกะก๊อกน้ำนั่นน่ะ มันต่อขึ้นแผวจาน แผวบุญเฮินปู้น ไม้ก้านคอเหล็ก คอเหล็กซ้ำเตยเปิ้นเอาโซ่นะหลวง โซ่อันรถถีบนี่ก่ะ แล้วเป๋นคอตังบุญตังลุ่มอันนี้ ซ้ำเตยเปิ้นก็เอาเหล็กปอบตี้เปิ้นนั้นหล่อเสาน่ะ เปิ้นก็งอโหงอต่ายก็อันน่ะ ได้แล้ว ไม้ก้านก็เอาไม้นี่ก่ะ ไม้ซาง ไม้หยังสีสุกนี่ก่ะ เปิ้นก็เหลี่ยมโหเหลี่ยมต่าย ก็บ่ใจ้เหลี่ยมนะ เอาแป๋งตี้คึกตี้คอเหล็กมาจะเกาะ ซ้ำเตยถ้าบ่กิ่วแกแงกอะ ตุ๊ลุง มันก็จะตุกขนาดเน่อไม้ก้านนั่นน่ะเนาะ แล้วก็อันไม้ก้านนี่ เปิ้นก็มีกำตายปัญหา ก่อนตุ๊ลุงเขาเลี้ยงควายตายว่า สองโหตั๋วเดียว สูว่าหยังบ่า สองโหตั๋วเดียวน่ะ ปี้น้องไม้ก้านว่ะ เนี่ย มันมีสองโหโด โหไม้ก้าน ไม้ก้านนี่มีในต๋ำนานเนาะ ว่าตุ๊ลุงเล่าว่า เฮ้ย โอ้โต เปิ้นเอามาตาหักตาหาร ตาค่ำปิดค่ำกั๋นน่ะ ร่ำรวยมาก็ย้อนไม้ก้านเนี่ย บางคนนี่ รถเป๋นคันเป๋นคันน่ะ เปิ้นร่ำเปิ้นรวย เป๋นรวยกับรถโอ้ มีหั้นหลายแล้ว อ้ายนั้นเปิ้นว่าขอตานไปหารถอีซูซุคันเก่า ว่าจะแต่เป๋นร่ำเป๋นรวยกับอันรถอีซูซุคันเก่าน่ะเนาะ หา เฮ็ดเอาขนาดของมีชีวิตจิตใจ๋อะโลงเนาะ เนี่ย แล้วแต่ไผแต่มัน ทำไปแล้วมันสบายใจ๋ก็ทำไปเต๊อะโลงเนาะ เนาะ รักเมีย อันนี้อย่างเนี้ย เอา ข้ามมาตอนนี้ เอาไว้หั้นก่อน บ่ห่อนได้กิ๋น เอาไว้เกื้อนะ เนี่ย แบ่งแก๋งไว้นะ เอาไว้เกื้อนะ หลับจะหมดแล้ว เฮ้อ ไปผ่อ เผลอไปผ่อ แมวไปกิ๋นเนี่ยก้า หมาเอาไปลั่นเนี่ยก้า เนี่ย เอาไว้หั้นก่อน เอาไว้หั้นก่อนนะ บ่ห่อนได้กิ๋นสักกำอะ สอนลูกหื้อปอโต สอนโผหื้อปอใจ๋เนาะ เออ สอนลูกหื้อปอโตนะ สอนโผหื้อปอใจ๋ แล้วก็ ญิงเลี้ยงปอเลี้ยงแม่ แม่ญิงคนใดเลี้ยงปอเลี้ยงแม่ เฒ่าแก่อายุยืน โอ้ มีโรคภัยไข้เจ็บ เฒ่าแก่แลหม่อนก็อายุหมั้นยืนยาวเนาะ โอ้ ใผตี้มีปอมีแม่อยู่นี่นะ จุ่งโปรดดีใจ๋เนาะ ตี้เฮาจะได้ปรนนิบัติเปิ้นนะ เปิ้นเจ็บป่วยเมื่อยไข้ก็เอาไปผ่อกะ ปะโถ ฟังกำตี้เปิ้นเขียนไว้กะ ตักบาตรร้อยวัดปันวัด บ่เต้าตักข้าวใส่ปากปอปากแม่เนาะ ดู แต่ต๋ามกำเนี่ย บ่น่าจะไปเข้าวัดเมื่อแก่ จะไปฮักปอฮักแม่ ยามเมื่อเปิ้นลุ่มหายต๋ายจาก นี่ แล้วต๋ามกำนึ่งเปิ้นว่า เวลาปอแม่ย่ำต๋ายกิ๋น ปากั๋นกิ๋นขว้างโบะขว้างบะ เออ เวลาปอแม่ต๋ายละ ปิ้นบ่หอยน้อยจ๋า มันกำมันมีหลายนะ เรื่องปอเรื่องแม่นี่นะเนาะ โอ้ จะไปใจ๋คิงใจ๋ฮ้อกับปอกับแม่เน่อ เฒ่าแก่สองเฒ่านี่นะ กั๋นมีเปิ้นนะ เฮาก็บ่ได้เกิดมาแล้ว ก็จงกตัญญูนะ ถ้าว่าเปิ้นอยู่คนเดียวก็หมั่นไปยื้อไปใจ๋พ่อง บ่าเดี่ยวนี้มีนักนะ ศรัทธา ลูกเต้าเหล่าหลานเหลนไปก๋านทำก๋านทำงาน ไปตกตี้อื่นนะ ไปฮับจ้างก่อนโด อยู่ไหนกุมหั้น ไปฮับจ้างเขา ไปปะแฟนตังหน้า ไปแต่งงานเห นี่ แล้วไปอยู่กับลูกกับเมีย ไปอยู่กับลูกกับผัว ป่อยแม่โดดเดี่ยวเดียวดาย ซ้ำเตยก็จะไปแอ่วหาป้อหาแม่ก็บ่มีเวลา อยู่กับลูกกับผัวกับลูกกับเมียเนี่ย กำเปิ้นว่า เมาตุ๊กข์มันจังลืมต๋าย เมากายมันลืมแก่ เมาผัวเมาเมียลืมป้อลืมแม่ มีสำหรับคนบางคนนะ บ่ใจ้โตไปเหมือนเก่านะ มันมายืมมาใจ๊เปิ้นพ่อง ถ้าบ่ได้มาก็โทรศัพท์มานะ คนเฒ่าเมียมาก่ะ ป้อเอ๋ย อยู่ดีมีสุขเน่อ เฮาบ่ได้ไปหาเน่อ ป่อยเฮาได้ไปหาเกิน จะซื้อของกิ๋นมาฝาก หื้อกำลังใจ๋เหมือนกั๋นเนาะ เนี่ย เปิ้นก็ว่าป้อแม่นี่พระเจ้าคินเฮา ป้อดูแลแม่เนี่ย ปกป้องคุ้มครอง หื้อเปิ้นได้อยู่ได้กิ๋นดีนะ ซ้ำเตยก็เปิ้นมึนๆ ในไป เปิ้นก็เอาสตางค์ไปหื้อเปิ้นพ่องซื้อกิ๋นยูกกิ๋นยา ซ้ำเตยนี่ปวดตั๋วปี๋ใหม่ว่าไปแอ่วบ้านนี่กำว่า ปากั๋นลุกกรุงเทพฯ มาแอ่วบ้าน เอาสตางค์มาหื้อป้อหื้อแม่หน่อย บดตะไปบ่มีแล้ว กิ๋นเลี้ยงกับเจ้าหมู่หมดแล้ว เอาขอตังค์หน่อยเนี่ย แหมปี๋นี่เนี่ย บ่ต้องมานะลูกเน่อ หนี้เก่านะ แม่ใจ๊มันเซ็ง สูเขามากิ๋นเลี้ยง ก็เอามาหื้อเปิ้นกั๋นเน่อ เนาะ เนี่ย ใผตี้เลี้ยงป้อเลี้ยงแม่ อายุเฒ่าแก่ยืนยาวอะ นี่ เหล็กบ่แหลม เปิ้นบ่เอาจี่ นี่ คนบ่มีดีเปิ้นบ่ใจ๊ นี่ คนบ่ดีเปิ้นบ่ใจ๊ ก็คนดีเปิ้นเอาไปใจ๊อยู่หื้อ วิหารเติงเขาเดือดร้อนกั๋นงานศพบ้านนึ่ง เปิ้นหื้อเอ๊ะกะ คนนั้นปอดี ปอดีหมด เอาสตางค์นี่ไปอัน เซาะแหลกมากั๋นรอดน่ะ สตางค์ใบเนี่ย ใบ 400 500 นี่กั๋นหมดเนาะ ใบร้อยใบปันเนี่ย หายแซบอะ เขาเดือดร้อนหมดเนาะ ก็หังผ่อหน้าคนน่ะ เปิ้นว่าจะใจ๊คนหื้อแหงนผ่อหน้า จะเลิกผู้แทน ก็ผ่อเอา จะซื้อล้อหื้อผ่อเอาแก๋น แก๋นล้อนะ จะเลิกผู้แทน หรือว่าจะใจ๊เป๋นตั๋วแทน เอาไป เอาสตางค์ไปบาทไปปันเนี่ย ไปแหลก เซาะแหลกมากำล้อ มา เนี่ย เอาไปเลยหายแซบอะ มันเป๋นใผ บ่ฮู้นะ อ้าว แล้วก็เปิ้นว่า หลับลุกขวาย ฉิบหายเมื่อลุน ดู โอ้โห กำนี่ลึกเน่อ ป้อหนานคำเน่อ ป้อหนานคำ ไฟแดงปู้นน่ะ ป่าไม้แดง หลับลุกขวายนี่ ฉิบหายเมื่อลุน ก็มันลุกขวายอะ บ่ต้องลุกปอ 7 โมง 7 โมงป๋าย เปิ้นไปงานมาได้ฮอมแล้วเนี่ย เยียะก๋านมาได้ฮอมมาเยียะลุกเต๋ออะ แล้วมันจะไปโลยเยียะได้เนาะ ฉิบหายเนาะ หมาบ่เห่าจะไปหลอก นี่ คนหัววอกจะไปคบมัน อันนี้ก็เน็ตนาแก่เนี่ยเนาะ มันก็ฟังจื้อกั๋นเนาะ หมาเห่าซะเต๋อเขาหลอกมันนี่ หมาเนี่ยมันเห่าเนี่ยมันขี้สะดุ้งยะ เอาผ่อในคลิปแล้วมันหลับอยู่ดีๆ เขาเอาหูบเสือมาไว้หิ้มมา สะดุ้งตื่นมา อันเป๋นเสือบ่โตมันแล่นกั๋นน่ะ มันก็โก๋ มันก็โก๋เสืออะเนาะ แต่คนหัววอกก็จะไปใจ๊มัน ก็กำมันหัววอกอะ คนตี้มันหัววอกนี่เทงบ่ขึ้นนะเนาะ ไปอย่างน้ำขุ่นๆ เหมือนกั๋นเนาะ หมาบ่เห่ามันขี้คบนี่ อันนี้แน่นอนก่ะ คนตี้อู้แป๊บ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 ได้ มีอัน มีหยังอะ ซ้ำบ่ได้ ว่าบ่ได้ มีก้าปากเอ้ยนะ คนลอดคนปากลอเนาะ คนปากกั๋นมันเยอะ มันเยอะแต๊นะ มัมมัมเข้าไปก็บุบเดียวนะ เนี่ย เปิ้นว่าหมาเห่ามาขี้คบนะ ลูกหนานคำนะ อี่น่านะ เพราะปากอันนี้ก็หนีตวยบ่าว สุมาเน่อ สุมาเป๋นหนานคำเน่อ วันนี้ว่าจำลองเลยนะ เนี่ย หมู่บ่าวสักเตื้อน่ะ หนีตวยบ่าวไปเนี่ย เนี่ย มันหมาเห่ามาขี้คบ มันเน็ตในน่ะเนาะ เอาเมก็อย่าไปโก๋ก๋าน ถ้าเป๋นทหารจะไปโก๋เสิก นี่แน่นอนน่ะเนาะ เป๋นทหารก็จะไปโก๋เสิก ข้าศึกมาก็ไป บางคนนี่พลีชีพนะ ศรัทธา ทหารนี่เปิ้นอบรมเนาะ เปิ้นอบรมหื้อฮักชาติ ศาสนา พระมหากษัตริย์เนี่ย บางทีนี่พลีชีพอะ อย่าไป นี่ อย่าด่าเมเมื่อนอน อย่าสอนลูกเมื่อมีแขก อย่าสอนเมเมื่อมีแขก นี่ฟังเน่อ ศรัทธา อย่าด่าเมเมื่อนอน อย่าสอนเม เมื่อมีแขก ก็ไหว้หน้าไหว้ต๋ากั๋นหน่อย แขกเปิ้นมาลุ่มๆ ศรัทธาเนาะ แล้วมาสั่งสอนเปิ้นต้องหน่ายแขก กับเปิ้นว่าเป๋นใผไปสู้เนาะ เมียก็เหมือนกั๋นเน่อ อย่าไปด่าโผยามเมื่อเขานอน อย่าไปสอนโผยามเมื่อเปิ้นมีแขก เจ้าเตือน โผนี่เปิ้นเอาเมียนำก็มีลอเนาะ เอาสูว่าเต๊อะเนี่ย เป๋นผู้นำ แต่ว่าโผนี่เอาเมียนำนี่มักจะเจริญนะ สตางค์มันเก็บเม็ดไว้ดีอะ อันปอละอ่อนมานี่ เก็บไว้เต๊อะ อันนี้แปดไว้ให้ผาก เอานี่ไว้ตีนะ เอายี้นะเนี่ย เอาเสื้อไอ้อือ เอากิ๋นไอ้เวิงเนี่ยเนาะ แต่เมียนี่เปิ้น โต้ เปิ้นเป๋นบัญชีเก็บเงินได้ดีนะ เนาะ ลองผ่อลอ อย่าเอาคนใบ้นำหน้า อย่าเอาคนต๋าบอดนำตาง นี่ อันนี้ก็ไปทั้งแบบเน่อ อย่าอวดสูงกว่าปอแม่ อย่าอวดแก่กว่าครูบาอาจ๋ารย์เนี่ย มีวิชาธรรมะเนี่ย ทำพ้องก็อย่าอวดสูงกว่าปอ ปอ ปอ อี่ป้อจบ ป.4 นะ อ้ายเนี่ย จบเป๋นด็อกเตอร์นะ อี่ป้อฮู้ก่อ ยิ่งเมาไปหลับเล่มนานไป เอาถามหื้อเฮาอะ เดือนหมื่นป๋าย เฮาเอามันสมกับปัญญาเฮา ผญาเฮา เฮาจบด็อกเตอร์นะป้อ นั้น อันเตก็ เดี๋ยวนี้ก็ปริญญาก็ตกงานเหมือนกั๋นนะ ศรัทธาก็จะไปเลิกงานเน่อเนาะ แล้วจะไปมาโอดปุขุนใส่ปอใส่แม่หั้น นาเสี้ยงไปกี่ฮอม ควายแม่เผือก ควายปู้ว่อง หยังหมดเนี่ย ขายสูงสูงนั่นเนาะ จ๋นได้จบปริญญาเนี่ย จ๋นได้เป๋นครูบาอาจ๋ารย์เนี่ย จะไปลืมปอลืมแม่เน่อ แล้วจะไปเบ่งใส่ครูบาอาจ๋ารย์นะ เนาะ ว่าได้ฮ่ำได้เฮียนสูงกว่าครูบาอาจ๋ารย์ ก็ครูบาอาจ๋ารย์เปิ้นสอนมาแต่ไท้แล้วนะ จะไปข่มปอข่มแม่ แต่บางคนนี่ปอแม่ก็ได้ดีย้อนลูกก็มีนักเน่อ เนาะ ปอแม่ได้ดีย้อนลูกเพราะอย่างใด เพราะว่าลูกนี่เปิ้นสูงฮ่ำสูงเฮียนนี่ก็เสียแฮงแต๊ๆ เนี่ยเปิ้นว่าลูกใผน่ะ เลี้ยงได้ดีอยู่ถ้อยฟังกำเหลือเปิ้นถูกหวยกั๋น มันได้ทำก๋านทำงานดี ปิ๊กมาแป๋งหอแป๋งเฮือนหื้อปอหื้อแม่ เนี่ย ซื้อรถหื้อปอขับขึ้นล่องขึ้นล่อง นี่ เอา อันนี้เอาซื้อรถไฟฟ้าหื้อแม่ไปวัด นี่ เป๋นอย่างอี้โล แต่เปิ้นฮู้บุญฮู้คุณนะ อย่างนั้น อย่างมีหั้นหลายศรัทธา เปิ้นเป๋นตุ๊เจ้านะ ตุ๊เจ้าตุ๊หลวง แล้วก็จาวบ้านเปิ้นฮักโล แล้วปอแม่เปิ้นตุ๊กข์อะโล จาวบ้านตึงบ้านเปิ้นมาแป๋งเฮือนหื้อโยมปอโยมแม่ตุ๊หลวง โอ้ อันนี้ก็สงเคราะห์กั๋นแต๊เน่อเนาะ ก็ปอแม่ตุ๊หลวงเนี่ย เหมือนกับปอแม่ตึงบ้าน ถ้ามีสองเฒ่าเนี่ย เอา แล้วก็ต้านพระครูจะได้เกิดมาเนาะ อันนี้ก็เหมือนเป๋นปอเป๋นแม่ตึงบ้านนะ อ้าว ต่อไปโยม แฮงคนอยู่ตี้น้ำลายนะ ศรัทธาญาติโยมลองฟังว่าน้ำลายมันเป๋นหยัง น้ำลายก็คือลิ้นของเฮานี่นะ เฮาจะอู้หื้อเปิ้นฮักก็ยากนักจักหวัง จะอู้เปิ้นจังกำเดียวก็ได้ มันอยู่ตี้กำปากนะ เวลาเฮามีก๋านมีงานนั่นก็อยู่ตี้ฝีปากนะ โอ้ ปี้น้องเฮาเนาะ เจ้าปี้นายน้องจ้วยกั๋นเน่อ ไอ้หมอนี่มันตุ๊กข์ เฮาแป๋งหอแป๋งเฮือนหื้อมัน เอาจ้วยกั๋นเนี่ย ปลุกระดมไปตางดีโลเนาะ เนี่ย อยู่ตี้น้ำลายนะ แฮงคนเฮาเนี่ย มันอยู่ตี้กำปากกำจ๋า แฮงควายนี่อยู่ตี้แม่น้ำเนี่ย โอ้ ตั๋วควายนี่มันจะอดฮ้อนเหมือนงัวโล กันมันมีน้ำอยู่หั้นแล้วมันต้มโบกต้มน้ำเนี่ย โอ้ย สบายนะ ฮิบุญก็ต้องหาบ ฮิบาปก็ต้องหาม เนี่ย อันนั้นมันเข้าใก้บาปนะ จะไปสร้างบาปใส่โตนะ อย่างเปิ้นว่าเนาะ อันนี้ก็อันขอบคุณตางปอหนานสิงห์คำ ปอหนานคำ ปอหนานคำนี่เปิ้นอยู่อันพวกป่าไม้แดงปอนะ เปิ้นเป๋นปอจ๋ารย์ เปิ้นเขียนคำคมมาหื้อตุ๊ลุง ตุ๊ลุงก็ว่าไปได้ผากนึ่งอยู่ ยังมีอยู่นะ ก็แต่ปอก่อนเนาะ ขอบคุณปอหนานคำเน่อ ไฝแดง ต่อไปตุ๊ลุงก็จะได้ประกาศผู้ตี้ร่วมทำบุญวันนั้นก็ขอบคุณตางคุณแม่จันทิพย์ แสงทอง ตำบลตาวังตาล สารภี ร่วมทำบุญกับผ้าป่ามา 100 บาท ขอบคุณเน่อแม่เน่อ อันนี้ทำบุญแฮปปี้เบิร์ธเดย์เน่อ วันเกิด โอ้ ขอบคุณแม่แสงเพ็ญ ส่วนบุญเน่อ เปิ้นอยู่ล่องแยง ตำบลสันป่าเป้า อำเภอสันทรายอะ แต่ว่าเปิ้นมาสามคนน่ะ ขี่รถจัดใหม่มาน่ะ เปิ้นจะมาตานห้าวัดว่ะ โพสต์ขึ้นมาบนดอยนี่เนาะ ขึ้นบนดอยหน่อยนะ ไปตานตี้หลวงปอ แล้วก็ ตุ๊ยองไปไหนอ่ะ หลวงพ่อน่ะ เฮาก็อยู่สถานีไปเนาะ ว่าก็เปิดสถานีเอาทำบุญออกแล้ว เฝ้าเสาอะ ว่านะ หลวงพ่อก็โทรมา ตะแล็บแก๊บมาน่ะ ตุ๊ลุงอยู่ไหนเนี่ย แฟนคลับมาเนี่ย ลุงก็ไป เออ เป๋นแม่แสงเพ็ญเขาเนาะ แม่แสงเพ็ญสวนบุญนี่ เปิ้นอยู่ร้องแยง อำเภอสันป่าเป้า เออ ตำบลสันป่าเป้า สันทราย โอ้ คุณแม่คนนี้นะ มีความสามารถนะ ขับรถมาเลย โอ้โธ่ อายุเปิ้นก็สักหมอก 70 เนี่ยก็ฮะ แผวฮะ เปิ้นว่าวันเกิดวันตี้ 6 กุมภา เกิดวันตี้ 6 กุมภาก็ดั้นด้นมาเนี่ย มาหาวัดนะ ก็ขึ้นมา มาทำบุญ ส่วนบุญก็ขอบคุณเนอะ ขอสุขภาพพลานามัยของคุณแม่แสงเพ็ญส่วนบุญ แข็งแรง แข็งแรง แล้วก็ขอหื้ออยู่ก้ำจูปู๋จา อายุหมั้นยืนยาว อยู่กิ๋นอยู่ตานไปใจ๋ๆ เนอะแม่เนอะ นะ ร้องแยง อำเภอสันทรายนะ แล้วแถมท่านนึ่งแม่จรูน ศรีวิชัย เปิ้นมาตวยกั๋น อันนี้ก็ร้องแยงสันทรายเหมือนกั๋นเนอะ ขอบคุณแม่จรูนเนอะ สองคนนี่เปิ้นอู้จ๋าปากได้เนอะ โต แล้วก็โดยเฉพาะก็แม่แสงวันนี่เปิ้นเป๋นโฆษกพิธีกรอย่างตวยนะ งานบุญอย่างต่างๆ นี่นะ ถ้าอย่างแม่ครูลาวัลย์เนี่ยเนาะ คุณแม่จรูนก็ร่วมทำบุญมาหนึ่งซอง แล้วก็น้องนางสาววิรัญญา ศรีวันนี่เนาะ ศรีวัน เออ ศรีจันทร์ ศรีจันทร์ อันนี้ก็ทำบุญวันเกิดเหมือนกั๋นนะ อุทิศบุญกุศลไปหื้อแม่สุเทพ พงษ์จิตภักดิ์ นี่ ตี้เปิ้นล่วงลับดับขันธ์ไป หลักชัยสันนาเม็ง เออ อันนี้เปิ้นอยู่สันนาเม็ง อำเภอสันทรายนี่กั๋นเนาะ สันนาเม็ง ก็ขอบคุณเนอะ ตี้ได้ทำบุญมา ได้สามซอง ก็ขออนุโมทนาตวย เอาปอนตวยกั๋นก่อน เดี๋ยวจะได้ประกาศข่าวสารงานบุญเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ สาธุ เนาะ สำหรับวันเกิดของคุณแม่นงลักษณ์เนี่ย คุณแม่อุ้ยนงลักษณ์นี่นะ ฮงโงวัน ฮงโงนี่นะ ฮงโงครูบาอุ่นเนี่ย เปิ้นจะมีปุ้นวันตี้ 20 มีนาเมื่อก่อน 20 มีนา แต่ว่าขอบคุณเนี่ย ป้ออุ้ยทา ป้ออุ้ยทา แล้วก็ป้ออุ้ยทานี่เปิ้นอยู่ปุ้นน่ะเนาะ อยู่ตังบ้านธิอะ เป๋นลื้อดอก เปิ้นฟังนะเนี่ย น้องศรีไพรนี่เปิ้นโทรมาเนี่ย อี่ป้อเปิ้นฟังเตื้อวันนะ เอ้ยดู แล้วก็แม่ขา แม่ขากั๋นเนาะ แม่ขานี่ 87 ปี๋อะ ขอบคุณเนี่ย ว่านี่ก็เปิ้นโทรมา แล้วก็หลากหลายตวยตี้เปิ้นโทร ว่าลุงทอนขึ้นปุตโตปล่อยไว้เพลงเนี่ย 3 ปีที่ไร้นาง ต่อไปตุ๊ลุงขออนุญาตประกาศข่าวสารงานบุญก่อนนะลุงนะ เนาะ ประกาศข่าวสารงานบุญก่อน วันนี้แล้วเนอะโยมเนอะ ตี้วัดเหมืองจีหลง งานออกเมรุพระราชทานเพลิงศพของท่านพระครูวรปัญญานุยุตนะ หรือว่าครูบาปัญญา ครูบาปัญญาอายุเปิ้น 75 กั๋นเนาะ เปิ้นอายุ 75 ปี๋ อันนี้ต้นตำรับของก๋านสวดเบิกแต๊ๆ เนอะ อนุรักษ์วรรณกรรม อนุรักษ์สวดโยโกฮ้อง แล้วก็เปิ้นเป๋นอดีตเจ้าคณะตำบล อดีตเจ้าอาวาสวัดเหมืองจีหลงตวย ครูบาปัญญานะ ใผจะเอาโฮงตานไปเปิดก็ไปเนอะ ไปกั๋นเจ๊าหน่อย วันนี้นี่ โอ้ ไปผ่อเปิ้นนะ เปิ้นปอยล้อนะ เปิ้นจะเสียศพครูบา ไปผ่อบอกไฟเปิ้นเนอะ ไปผ่อบอกไฟเปิ้น ขอบคุณคุณแม่ครูลาวัลย์ กุยคำเนอะ เปิ้นก็ฝากประกาศมา แล้วเปิ้นก็ไปจ้วย ไปลิขิตขีดเขียน ไปประชาสัมพันธ์ อ่านก้อนกำอย่างเอี้ยนะ นะ ปากั๋นไปหลายๆ เจ้าคณะตำบล บัดเดี๋ยวนี้ก็ตกอยู่ตี้ท่านพระครูโฆษิตนะ ครูบาปุ้นน่ะ วัดปงชัยอะนะ ครูบา สัมพันธ์ ลืมอันนั้นไปละ ลืม ปู๊นเปิ้นอยู่วัดปุงชัย เปิ้นเป๋นเจ้าคณะตำบล ต่อจากอันเนี้ยเนาะ แล้วก็บ้านป้อไลเขาบอกอะ วัดป้อไลเขา วัดอาจารย์ไพบูลย์ หมอศาสตร์เขานะ ก็วันนี้เนี่ย พระเจ้าไปเปิดโฮงตานก็ไป งานต่อไป ศรัทธาญาติโยมตังหลาย 2 ถึง 10 กุมภาก็งานบำเพ็ญกุศลศพ หรือว่างานทำบุญสัตตมวานของพระเดชพระคุณหลวงปู่ครูบาพันธ์ พรหมเสโน พระครูพินิจสารธรรมนะ ตี้ปรึกษาเจ้าคณะตำบล แล้วก็ตี้อดีตตี้ปรึกษาเจ้าคณะตำบล แล้วก็อดีตเจ้าอาวาสวัดพระพุทธบาทห้วยต้ม แต่ว่านี่ก็หันท่านพระครูสถิตสารคุณ พระครูกัลยาณปราโมทย์ พระครูอาจารย์วรรณชัย ชยานันโท เปิ้นไปไหว้ศพครูบาอยู่ เปิ้นเฟซมาหื้อผ่อ เปิ้นจะปิดศพวันตี้ 10 ปู๊นนะโยมเนาะ จะปิดศพในวันตี้ 10 กุมภา อันนี้ก็ต๋ามตี้ในเฟซนะ ตุ๊ลุงก็ขอเมตตาบารมีธรรม ได้ประกาศหื้อกับครูบาตันเจ้าโตยนะ ตุ๊ลุงได้ไปหันกู้ปี๋ ตุ๊ลุงไปจ้วยงานตี้วัดผาเงิบตี้ครูบาหล้า ครูบาหล้านี่มีความสามารถสายครูบานะ ครูบาแก้วเขา ครูบาหล้า ครูบาแก้ว ต๋าสองยางเปิ้นก็มา ครูบาพันธ์มากู้ปี๋อะ เปิ้นได้หามกั๋นกู้ปี๋อะ พระเดชพระคุณหลวงป้อต้านเจ้าคณะจังหวัดละปูน ต้านเจ้าคุณพระเทพรัตนนายกก้าเนี่ยนะ ครูบาปั๋นโตยนะ เป๋นอุปัชฌาย์เปิ้น พระครูกัลยาณธรรม ต้านพระครูเนี่ย นิวิต มาหยังก่อ ลืม กั๋นกึ๊ดกำเดียวนี่ก็ใค่ลืมเหมือนกั๋นนะ ก็ตี้วัดผาเงิบอะ ตุ๊ลุงไปไหว้ไปสาเปิ้นกู้ปี๋ ครูบาพันธ์เปิ้นมากู้ปี๋แล้วนะ วันตี้ 10 เน่อ เปิ้นจะปิดศพ ต่อไปงานต่อไปก็ในวันตี้ 6 ถึง 11 วันนี้แล้วเน่อ เปิ้นจะเข้ากรรมตี้โสสานกรรมบ้านดุงโลงเน่อ วันนี้ก็เมื่อแลงบึดเปิ้นจะจุโคละนะ ก็เริ่มวันนี้ละ พูกเจ๊าก็ตักบาตรข้าวสารอาหารแห้ง วันแรกเจ๊าแรกพูก แล้วก็คืนบึดก็มาฟังเตสน์ฟังธรรมกั๋น เริ่มตั้งแต่คืนเนี่ยนะ คืนวันตี้ 8 นั้นก็อาจารย์พระครูอภิวัฒนวิกรมเปิ้นจะไปแสดงธรรมนะ ตุ๊ลุงก็จะไปเมื่อแลงเนี่ยนะ ถ้าว่าเปิ้นมาฮับก็ดี เปิ้นบ่มาฮับก็จะได้เซาะหารถนะ ซาเล้งก็มีอยู่ก้าหมู่เนี่ย ลุงนี่ไปก็ไก๋อยู่ ก็จะเอิ้นไปตางป้อหลวงบัตรเปิ้นเน่อ ป้อหลวงสมบัติไว้วางนะ ผู้นิมนต์ก็ฮับผิดชอบตวยก่า ตุ๊ลุงจะมีรถอะ ตี๋นปุ๊ดนะ ไปไหนก็ยากอะซะนะ ใจ๋นี่ตึกอะ เปิ้นกิ๋นหั้นตานนี่ ใค่ไปตานแต๊เน่อ ก็มันบ่มีรถ อยู่บุนดอยนี่ โอ้ มันหารถยากอะ ก่อนก็ใจ๊อาน้อยตี้ลุ่มดอยเนี่ย ตี้น้อยไปเป๋นทหารเนี่ยนะ สิกจากทหารมา โห สิกว่ะ ออกจากทหารมาก็เอาเมเหีย มันได้ใจ๊มัน เอารถเคิงนั่นน่ะ เมื่อก่อนอะ รถเคิงไปเวกเวก ไปแผวโฮงยาละปูนว่ะ แล้วก็วันแต่ละเจ๊าก็มีก๋านซ้าเข้ากรรมเน่อ ตี้สุสานบ้านดงหลงนะ เปิ้นแป๋งเมรุ ได้รับงบประมาณจากนายกเขาเนาะ เทศมนตรี แล้วก็ปี้น้องจาวบ้านจ้วยกั๋นนะ เมรุหรือว่าสร้างเมรุ ก็เป๋นตี้เรียบร้อย วันตี้ 11 นั้นเปิ้นจะตานเมรุตวย ตานสายตานแตนตวย แล้วก็เปิ้นจะมีก๋านทำบุญหลายๆ อย่างตวย จะไปตานน้ำตานธรรมก็ดีเนาะ จะไปตานโก๊ะข้าวกำโฮงตี้ป่าจ๊าก็ดี โอ้ ป่าจ๊า เปิ้นป่าจ๊าเก่าแต๊ๆ ศรัทธา ป่าจ๊านี่ยินจิ๋วๆ เน่อ อันนั้นก็วันนี้ละเน่อ จะเริ่มนะ ศรัทธาญาติโยม บึดก็จะได้ไปเข้ากรรมก่อนเนาะ ต่อไปวันตี้ 19 วันตี้ 20 กุมภาเน่อ ก็จะไปลืมเน่อ ศรัทธาปี้น้องตี้เฮาจะไปลำปางตี้ปู๊นน่ะนะ เมืองปาน ตี้วัดทุ่งโป่ง โรงเรียนทุ่งโป่ง ซึ่งก็คณะพระสงฆ์คืนสีขาว โดยก๋านนำของอาจารย์ต้านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านคืนสีขาวเฮาเนาะ เปิ้นก็นำปาพระเจ้าหน้าตี้ พระอันตี้เปิ้นออกรายก๋านนะ ครูบาอาจ๋ารย์เปิ้นก็จะไปเยี่ยมเยือน แล้วก็ไปหื้อก๋ำลังใจ๋กับอาจ๋ารย์สมชาติ ต้านพระมหาสมชาติ ซึ่งเปิ้นก็ผ่าน ผ่านมาหลายอย่าง เปิ้นเตียวอะนะ ศรัทธาญาติโยม เดินธุดงค์จากลำปางไปปู้นน่ะ อันไชยาบ่าเนาะ โอ้ มันจะของไก๋นะ ศรัทธา เป๋นปันๆ กิโล ไปหื้อก๋ำลังใจ๋เปิ้น แล้วก็อาจ๋ารย์พระครูเปิ้นจะไปนอนตวยวันตี้ 20 ใผจะไปก็โฮมตั๋วกั๋นเน่อโยมเน่อ โฮมตั๋วกั๋น ซอรถซอลากั๋นไว้ อาจ๋ารย์เปิ้นจะประกาศเป๋นตางก๋าน ก็วันตี้ 7 ตี้ 8 นี่เปิ้นจะประกาศเป๋นตางก๋านเนาะ เปิดหูเปิดต๋า เดี๋ยวนี้ก็เปิ้นก็ผ่อนคลายแล้วนี่นะ โรคภัยไข้เจ็บ เดี๋ยวนี้ก็ได้ปิ๊กบ้านปิ๊กเมืองมาแล้ว เข้าฮ้อนแล้ว มันจะสู่ฮ้อนนะ แมงอันเนี้ย แล้วเฮาก็จะไปประมาท กิ๋นจ้อนฮ้อนก๋างเน่อ ว่าแน่ เอาแล้ว กิ๋นฮ้อนจ้อนก๋าง ล้างมือใส่แมสเน่อโยมเน่อ จะไปประมาทนะ อันนั้นก็จะไปลืมเน่อ ใผจะไปก็โฮมตั๋วกั๋นน่ะ ตางงานแม่บุญศรีสร้างเหล่งเปิ้นบ่ได้ลดกั้นนะฮะ ปี้น้องตางเหล่ายาวไปตางตองฝายดอยแดน เกมเน่อ ปากั๋นเกมไปก่ะ บ่เป๋นหยังเนาะ แม่สายพิณ เอิ้นไปตางแม่สมเพชรกับปู้นตวยเนาะ ไปเน่อ ไปกิ๋นไปตานเน่อ ปี้น้องดอยแก่นเดียว เมืองปาน เมืองปานนะ เอา ดาบิ้มสองงานนะโยมนะ เดี๋ยวประกาศเปิ้นนี้ก่อนนะ แต่ว่านี่เปิ้นมา มาจุดใต้ตำตอเหมือนกั๋นเน่อ ป้อหนานนี่เปิ้นมา มาสองคนน่ะ ป้อหลวงสองคนนี่เปิ้นฮู้จัก เปิ้นก็งานประจ๋ำปี๋วัดดอยแก้ว ตำบลดอยแก้ว อำเภอจอมตองนี่ เปิ้นจะมีงานเน่อ เนินงานประเพณีประจ๋ำปี๋ อบรมพระพุทธรูป พุทธาภิเษก พระพุทธรูปเจ้าประจ๋ำวัด โดยในระหว่าง ในวันตี้ 27 เน่อ 27 กุมภาพันธ์ ตรงกับแฮม 1 ค่ำ เวลา 19 นาฬิกา หรือว่าเวลา 1 ทุ่มเน่อ เปิ้นก็จะมีก๋านเจริญพระพุทธมนต์ สวดมนต์พุทธาภิเษกอะนะ ท่านพระมหาอภิชัย กิติญาโณ รักษาการเจ้าอาวาสวัดดอยแก้ว หรือว่าท่านพระมหาบิณ ท่านอาจ๋ารย์มหาบิณนี่ ตุ๊ลุงก็ฟังเปิ้นออกวิทยุนะ โอ้ย กำปิ๋นตี้ขวาง คนหนุ่มคนกำแต๊ๆ อู้เน็ตแต๊ๆ ปึงเปิ้นปิ๋นมหาได้นะ อันนั้นก็บ่ลืมเน่อ ในวันตี้ 27 เน่อ ตี้วัดดอยแก้ว วัดดอยแก้วก็ตำบลดอยแก้วนะ ตี้อันซุ้มงามๆ ตี้เฮาลองไปตางฮอด ตี้ซุ้มงามๆ ตี้ขวามือนั่นนะ ตี้หั้นน่ะ ไปเต๊อะนะ ว่าป้อหนานเปิ้นมาเนาะ หลวงพ่อเปิ้นขึ้นจ๋ำวัด มอกเตงนี่เปิ้นหลับนะ หลวงพ่อนะ เปิ้นจะหลับหื้อหน่อยนึ่ง เปิ้นก็มาหาตุ๊ลุง อันตุ๊ยองนั่นน่ะ อยู่วัดนี่ก็เฮานี่ก่ะ โอ้ เป๋นตุ๊ก่ะ ไอ้หนุ่ม ก็เฮานี่ก่ะ เดาอย่างใด ว่าหลิ้นได้เด้อ แล้วอันป้อหลวงนี่เปิ้นหำฮู้จักอ่ะ ป้อฟังตึงวันน่ะตุ๊ อันนี้ ขอฟังเพลงนั้น เออ บ่ใจ้ เปิ้นจะขอฟังเพลง เปิ้นฟังตึงวันว่ะ เดี๋ยวถ้าฟังหั้นเนี่ย ขอบคุณนะป้อหนานเน่อ ไวยาวัจกรวัด ลืมถามจื้อเปิ้น แถมงานนึ่งก็วัดวังดินเน่อ วัดวังดินเลขตี้ 30 เนี่ย หมู่ตี้ 7 ตำบลโขงเป๊า อำเภอจอมตองนะ เปิ้นก็จะมีงานเน่อ เนื่องในงานผูกพัทธสีมาปิดทองลูกนิมิต แน่ เปิ้นจะมีเน่อ เอามาตรงกั๋นวันเสาร์ 27 กุมภา เออ อันนี้มันกุมภา เออ เนี่ยกั๋นเนาะ ตรงกับดอยแก้วกั๋นน่ะเนาะ ก็เวลาก็ประมาณ 13 นาฬิกาเป๋นต้นไปนะ พระอธิการรุ่งโรจน์ อาภัสสโร แล้วก็ตุ๊ปี้แก้วเขาเนาะ โอ้ ตุ๊เจ้าเปิ้นหลาย สามสี่ตุ๋นกั๋น ตุ๊ลุงเกยไปจ้วยงานนะ แล้วก็ป้อหลวงบัญชา ใจพยัคฆ์ เปิ้นก็จะมีก๋านตัดหวายลูกนิมิตนะโยมเน่อ วัดวังดิน ตำบลโขงเป๊า ในวันตี้ 27 กุมภานะ ก็ไปกิ๋นไปตานกั๋น งานบุญใหญ่เน่อ ถ้าว่าเป๋นก๋าน เป๋นตางภาคใต้นะ ปุตโต 9 วัน 9 คืนกั๋นเน่อ งานตัดหวายลูกนิมิต เปิ้นถือว่างานใหญ่นะ ได้โปรดเป๋นสงฆ์พิธีนั่งหัตถบาสนะ ประกอบพิธีสังฆกรรม นี่ ตัดหวายลูกนิมิตผูกพัทธสีมา ตี้วัดวังดินเน่อ ตำบลโขงเป๊านะ วันตี้ 27 นะ ตุ๊ลุงก็จะประกาศหื้อตึงวันตึงวันเนี่ยเนาะ อ้าว เอ วันนี้บ่ได้สาระหยังหลายเนาะ ศรัทธาเนาะ ตุ๊ลุงก็มีกิจกรรมหนัก อู้ไปอู้มานี่ก็จะเป๋นปี้น้องศรัทธาได้อู้ได้จ๋าตวยกั๋นนะ จะเปลี่ยนบรรยากาศนะโยมเน่อ เดี๋ยวนี้ตุ๊ลุงจะเปิดสายแล้วนะ เนี่ย เดี๋ยวเซาะหาตี้เขียนน่ะ บ่ได้นะ เออ ตุ๊ลุงมาขี้ลืมเยียะนะ เออ มานี่เหรอ เอ้า ถ้าใผอยู่ตี้ไหน อยู่ฮอมใดตางใด บ้านไหนเมืองไหน เมืองป้าเมืองฝาง เจียงแสนเจียงฮาย จะโทรมาหาตุ๊ลุงก็โทรมาเน่อ โทรมาอู้กั๋นเป๋นธรรมดาเนี่ยเนาะ ครอบครัวเดียวกั๋นบ่ต้องเกรงใจ๋ เจริญปอน เจ้า ไหว้สาเจ้า ยายน้อยมาแล้ว บ่ตึงมีวันนี้ เอา แม่น้อยกาดนัดบ้านดอนหลง ก่อนเนาะ เพราะว่าตก 4 โมงก่อน 6 ชั่วโมงเนาะ อันนี้มัน 4 โมงนะเจ้า 16 กุมภา เอาอาปี้น้อง พร้อมมิตรเปิ้นป้อง ปี้น้องตังหลาย มาฆบูชา ปี๋นี้เลินไป หกเป็งเน่อนาย 12 เตอเจ้า 5 ปี๋มีเตอ มีมาแบบเว้า ตี้จักเลินเจ้า เพราะ 12 หน ภิกษุตังหลายบ่ได้นิมนต์ มีปันกว่าทุนชุมนุมกั๋นเจ้า เป๋นวันพระธรรม ปี้น้องหนุ่มเฒ่า มีพุทธเจ้า โอวาทปาติโมกข์ เป๋นวันสำคัญ จาวพุทธตึงโลก ปฏิบัติเจ้าปู๋จา ถ้ากิ๋นเจได้ ปี้น้องศรัทธา ตุ๊ลุงยองกา จัดฉันตวยเจ้า จัดฉันตวยเจ้า เจ้า วันนี้กำว่า กำยอง กำว่า เตอเนาะ อย่างสมมุติว่า สองเตอนะเจ้า ภาษาไทยแปลว่าสองหนนะเจ้า อ๋อ แต่ถึงกำว่าตะกี้กำว่ามาลุ่มๆ นะเจ้า ภาษาไทยแปลว่ามากันมากมายเยอะแยะนะเจ้า ไหว้สาเจ้า มากั๋นลุ่มๆ เน่ เอ้ยนะนะ มากั๋นเยอะแยะมากมาย เจริญปอน กราบนมัสการครับ โอ้ หลวงพ่อ ขอเอาเบอร์ 2 เลยวันนี้นะ ครับ อี้คำคมบางคำนี่นะ อันนี้บ่ใจ้ว่า ขอสุมาเน่อ จะเอ่ยถึงคนตี้ว่า ครับ ว่าโล ป้อคำจะแก้ตั๋วแตนป้อคำ โดยตี้คำว่า บ่เอาคนต๋าบอดนำตางนะ คือคนตี้ต๋าบอดนำตาง บ่ได้หมายความว่าคนพิการทางสายต๋า คนตี้เป๋นคนต๋าบอดสุดๆ คือบ่หันธรรมะของพระพุทธเจ้า บ่เข้าวัด บ่เข้าวา อวดฮู้แต่งนำคนอื่นเนาะ ตุ๊ลุงเนาะ มีอวิชชา นี่ขอเอ่ยนาม ตี้ว่าคนต๋าบอดบ่ดีนำตาง แต่ต่อไปนี้เป๋นจื้อเนาะ อย่างน้องเบลก็ดี อาจ๋ารย์เณรลักษณ์ก็ดี อันนี้เปิ้นแม้ทางแม้สายต๋าเปิ้นจะบ่หันตั้งแต่ก๋ำเนิด จิตใจ๋เปิ้นสว่างโดยธรรมะ นำได้หมดทุกอย่าง นักร้องก็ได้ อาจ๋ารย์เณรลักษณ์เฮาก็เตสน์ธรรมได้หมดทุกอย่าง อธิบายธรรมะได้ชัดเจนโดย แล้วคำคมของแม่เพ็ญขาวเตี้ยเนี่ย ใจ๊ได้นะตุ๊ลุง ฟังแล้วมีธรรมะนะ แสงไฟนะ แสงธรรมสว่างใจ แสงไฟสว่างต๋า สองท่านเนี่ย ตึงเณรลักษณ์ อาจ๋ารย์เณรลักษณ์เฮานี่ ตึงน้องเบลเนี่ย เอาธรรมะลูกส่องต๋าอะ น้องเบลก็ทำฟังธรรมะทุกต๋นทุกองค์ โทรศัพท์บอกหื้อ เป๋นนักข่าว เป๋นนักร้อง เณรลักษณ์ถ้าออกอากาศเมื่อใดสายแน่นปึ๊ก เพราะว่าบางคืนวันอังคาร เพราะว่าเมื่อวันตี้มาจ้วยตุ๊ลุงเนาะ คำนี้บ่ได้ใจ๊กับคนตี้พิการทางสายต๋าทั่วไป ใจ๊กับคนตี้บ่มีสายต๋ามองหันธรรมะของพระพุทธเจ้า มืดบอดไปหมด แล้วอวดฮู้มันเปิ้น ผมสรุปข้อนี้เตื้อเอี้ย แต่ว่าต่อไปอะหยังตี้มันดีๆ ตุ๊ลุงเอามาเนี่ย ตุ๊ลุงยองเอามาอู้ ผมจะเก็บข้อมูลเนี่ย แล้วก่อนมาอู้สถานตี้มานั่งอู้นั่งจ๋ากับผม แต่ว่าตะลิโยมาสามรอบ คนหาคำมาสองรอบ โอ้ เหมือนตะลิโยมานะ สามรอบ เจ้าบ่ายเย็นนี่ ขอบคุณตุ๊ลุงเนอะ ขอบคุณศรัทธาตังหลาย ครับ อายุ วัณโณ สุขัง พลัง สาธุ สาธุ หลวงพ่อมานิษฐาวโรนะ สำนักสงฆ์ฮอมบุญเนอะ ไหว้สา เจริญปอน ฮัลโหล ติดแล้ว ฮัลโหล แม่ ติดแล้ว อยู่ตี้ไหนแม่ ฮัลโหล ไหว้สาเจ้าตุ๊ลุง โอ้ แต่ใค่วาง กดวางแล้วนี่ แม่สีทอน เจ้า ฟังอยู่เน่อ หนองบัว ชัยปราการเนาะ เจ้า เออ ขอบคุณเน่อ ยินดี ก๋ำลังใจ๋เน่อตุ๊ลุง สาธุ ก๋ำลังใจ๋เหมือนกั๋น เจ้า แม่สีทอน หนองบัว ชัยปราการเนาะ เจริญปอน หลวงต๋าครับ น้องเบล ครับ วันนี้บ่ได้ไปกาดเน่อ วันนี้หยุด วันนี้ไปมาละ วันนี้อันฟังตุ๊ลุงแต่เจ๊าวันเน่อ ดีแล้วกะ ฟังหลวงพ่อมานี่ก็ม่วนดี อี่แม่ตี้อยู่ป่อส่างก่อนเปิ้นจังโทรมานะ แม่หมอโหนดน่ะ เดี๋ยวมันโทรมาซะเถิด ครับ ฟังกั๋นอยู่จ้า ครับ จะได้ก็คือกำลัง ขอบคุณน้องเบลเน่อ สาธุ แจ้งไปนอก แจ้งไปในตวยเนาะ คุณอย่างเนาะ น้องเบลเขาเอ้ยกะ อย่างพระอาจารย์เอาหลัก ตาใสเปล่งแจ้งตางใน ตาใน เจริญปอน ไหว้สาตุ๊ลุง โอ้ วันนี้ปี้น้องบ้านไก่มาเจ๊าแต๊ ปอบุญตัน แต่เขาฟังมันกดบ่ได้ วันนี้คือเข้าได้ เออ ป่าไร่ เจ๊านะฟังนะ เจดีย์สามยอด ฟังเจ๊าแล้วเนาะ เริ่มจะมีกั๋นไปแล้วเนาะ งานนั้นเริ่มมีแล้วเฮา แต่เปิ้นงานรื่นเริงแต่มีนะ แต่ว่าเปิ้นมีงานบุญนี่กะ อย่างดอยแก้วนี่ ครูบาอาจ๋ารย์ 50 ปลายกั๋นน่ะ ใช่ ก็เข้าไปเหมือนกั๋นนะ เพราะว่าจะต้องถามก่อน จะมีหมู่ว่าเนี่ย เออ ก็มาละ มากิ๋นมาตางกั๋นกะ บ่เป๋นหยัง ไปแอ่วเมืองปานก็ได้เหรอ อันนั้นก็จะไปปู๊นนะ จะมีไผ มีไผกั๋นได้สักคันไงแฟนเนาะ เออ นั่นกะ นั่นกะ มันก็จะมีอยู่ ก็มันไก๋อยู่นี่เนาะ จะรวมตั๋วกั๋นกะ เดี๋ยวผมเรื่องรวมพอได้บ่ได้บ่ฮู้ ขอบคุณ เอาไว้สาธุเน่อ โอ้ ขอบคุณป้อบุญตันนักๆ เน่อ ครับ กำลังใจ๋ สาธุ ป้อบุญตันก็เอิ้นไปตางปู๊นแหมนะ ป้อครูโอนตวย เปิ้นฮู้จักกั๋นเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เพ็ญขาวเตี้ย เจ้า ตาจ่างมาแล้ว เอาเลย แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าและแสงไฟ สว่างใจ๋และแสงธรรมเจ้า ชัดเจนนะตุ๊ลุงเด้อ โอ้ ดีแล้ว ดีแล้ว เจ้า ขอบคุณหลายๆ เจ้า เออ เจ้า แม่เพ็ญนี่เปิ้นเป๋นสะพานบุญเน่อ ศรัทธาเน่อ ใผจะไหจะฮอมก้ามหยังก้าเนี่ย เปิ้นก็เอาไปฮอมหั้นเนาะ แล้วเปิ้นก็เป๋นสะพานบุญนะ เออ คนสู้ชีวิต เจริญปอน มาจากบ้านเจ้า ยายเอ้ย ยายพรมาเจ้ากำเนี่ย หือ หลับตื่นละ เออ ก็ตื่นแล้วกั๋นเนาะ อันไปอู้อยู่ เออ อัน เอ๊ะ ตื่นเบอร์ ตุ๊ลุง เปิดเพลงละ นั่นนี่ ฟังเพลงม่วนเหรอ เพลงม่วนอย่างเนาะ เพลงเหมือนเก่า เออ ร้องบัวแดง เออ 10 เพลงหมดละ ฮะ นั่นกะ เออ อัน ฮะ ลูกมา เอ้ย เข้ามา ลูกเจ้า ใค่ฮู้น่าฮักดี ฮะ มันนี่มีกลอนหน่อยเดียวเนอะ ฮะ มันนี่มีกลอนหน่อยเดียว เออ เอาหื้อหน่อย เอาหื้อหน่อย หื้อโอกาส หื้อโอกาส เอาเลย หนึ่ง สอง สาม สุข สุขหรือทุกข์ หรือทุกข์ อยู่ที่ใจ๋ ไม่ใช่หรือ ไม่ใช่หรือ เคยได้ยินแล้วนะ เอาแถม ถ้าเราถือก็เป็นทุกข์ ไม่สุขสันต์ เออ เออ หากปล่อยวางก็ว่างทุกข์ สุขนิรันดร์ เพราะฉะนั้นจงเลือกทางว่างทุกข์ ทุกข์เอ่ย เออ ดีก่ะ สาธุ ม่วนได้ เซาะมาเน่อ มาแลงพูกเน่อ เอา เจ้าอ่ะ เจ้า ฮะ ทุกวันอ่ะ หยังก่อ ฮะ อยู่ที่ใจ๋ ฮะ ฮัลโหล อันเก่ามันนี่ โอ้ ปิดวิทยุแล้วก่ะ ฮัลโหล หลับไปแล้วก่ะ เอา ยินดีเน่อ เอา ก็มีหยังอู้แล้ว เอา แล้วก็อู้แม่เน่อ เออ หัดมาเน่อ เกมมาแต๊ๆ เกมมานักกอนอ่ะ ยายพรร้องวัวแดงสันก๋ำแปงเจียงใหม่ กิ๋นข้าวหลายๆ เน่อ มัม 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 เจริญปอน เจ้า ไหว้สาเจ้า แม่สมพันธ์อ่ะ เจ้า มาแล้ว ฟัง ยายพรก็ม่วนดีนะ เออ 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 เธอก็ตุ๊ลุง พรมันก็ม่วนดี ตุ๊ลุงก็หลิ้นเปิ้นก็ โอ้ ว่าจี๋กั๋นมั่งสุมา ยายพรเน่อ แม่ย้อยสันทรายเนาะ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า โอ้ ดีแล้วก่ะ เจ้า ขอบคุณ ขอบคุณหลายๆ แม่สมผัส แม่ย้อยสันทราย เออ ลืมบอกเบอร์ 089 089-955-6506 อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่ปานีนี่ห่างเหินไปเมินเน่อ ฟังอยู่เนาะ มัน เจ้าก็ได้ฟัง เจ้าก็ได้ฟัง มันช่วงเนี่ย มันมีงานขาวดำ โอ้ แต่ทำงานเพื่อสังคมเนาะ เจ้า มาเดี๋ยวนี้เห็นเงียบหน่อยอะ ตี้นอกก็มีอยู่อะ เจ้า เป๋นหยัง ก๋ำลังใจ๋ตุ๊ลุงมาก จ้วยกั๋นไปเนาะ เจ้า จ้วย เป๋นได้บ่ งานสังคมเนี่ย ก๋านปิ๋นก๋านต๋ายเนี่ยต้องจ้วยกั๋นเนาะ เจ้า ขอบคุณแม่ปราณีเน่อ เจ้า มณีจร มม แม่มาวขี้เหล็ก จ้วยเหลือสังคมไป จิตอาสาเหมือนกั๋นเนาะ เจริญปอน ไหว้สาเจ้า โอ้ แม่จันติ๊บขาดไปหลายวันเหมือนกั๋น เจ้า แม่จันติ๊บ รถตั้งแต่เจ๊าก็หาได้กว่าเดี๋ยวนี้เจ้า วัดเกตการาม เจ้า ดีก่ะ ดีก่ะ ฟังไปติ๊กๆ เนาะ ตุ๊ลุงเปิ้นจะดีใจ๋เน่อ ไอ้ตุ๊ลุงมันประกาศตี้เปิ้นน่ะ โอ้ นะก่ะ โอ้ ไหว้สาบารมีธรรมหลวงป้อก่ะ เปิ้นมา 2 ปี เจ้า 2 ปีตี้แล้วเปิ้นมาเนี่ยเนาะ มาตี้วัดพระธาตุดอยน้อย เจ้า ตุ๊ลุงได้ไปไหว้บารมีเปิ้นละ โอ้ รถเปิ้นนี่ก่ะล้านป๋ายน่ะ ป้อแก่วัดซื่อ ก๋ำลังใจ๋ตุ๊ลุงเน่อเจ้า ขอบคุณแม่จันติ๊บเน่อ เจ้า โอ้ สาธุ สาธุ เกตการามนะ ในเมืองปู้นนะเนี่ย เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พลอยอะ เจ้า แม่พลอยก่ำลังหลับลุกอะ แม่พลอย แม่พลอย ฟังไหว้เจ้าแล้วตุ๊ลุง ฟัง สีถ้อย สีถ้อย เจ้า ฝางเนาะ เจ้า ฝาง ฟังไปติ๊กๆ เนาะ ชัดเจนดีอะ ชัดเจนดีเนาะ ฟังพระบาทอุดมเนาะ นำบ่อซาวา เจ้า โอ้ น่ะ กั๋นนั้น กอก ยินดีนะแม่เน่อ แม่พลอย เจ้า สาธุ อันกอกอันหน่วยนักลำไป แจกเปิ้นแต๊น่ะเด้อ ขอตุ๊ปีเลิน เอาอันข้าวอบ เอาตากแห้ง ก็คือแต่ปิดจะต๋ามกอกแห้ง เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์มา เจ้า แม่พิมพ์มาแล้ว ป่าแดด แม่แดงเจ้า โอ้ สมาเดี๋ยวบ่ผิดพลาดหอกั๋นเนี่ย แม่แดง ปะโต ดอกตะล่อม เจ้า เสียงเหมือนกั๋นก่ะเจ้า เสียงคล้ายๆ กั๋น แม่แดง เจ้า ไปโฮงยามาแล้วก้า ว่า จะดีมีสุขกั๋นเน่อ เจ้า ไปมาแล้วเจ้า ดีก่ะ สบาย ดีก่ะ ขึ้นจักแล้วเจ้า อันน่ะ ก่อยปิ้นก่อยไปเนาะ ดูทับสินนี่ เจ้า มันก็ตึง อ่ะ ดู ก่อยน่ะ เจ้า มันก็ตึงหาย สู้ๆ เนาะ ตุ๊ลุงนี่กึ๊ดยาอย่างเดียวนะ เจ้า กึ๊ดยากั๋น เจ้า กึ๊ดยาอย่าเจ็บเขี้ยวนั่นน่ะ ขอบคุณ เจ้า แม่แดงเน่อ ไหว้สาเจ้า เขี้ยวตุ๊ลุงยังครบ 32 อยู่นะ เดี๋ยวเขี้ยว 20 ก่ำลังจะออกอะ เจริญปอน ไหว้สาครูบายอง โอ้ มา โอ้ ปี้อ้ายใต้หูเฮามาแล้ว จอมยุทธสองแผ่นดิน ลามจ้างมาแล้ว ตัว ตี้ ตะกี้ยังดอกไม้แดงอะ ป่าไม้แดง เปลี่ยนจื้อมาเป๋นดอกไม้แดงมันจ๋ำง่าย ของไอ้ชาตรีอะ คุณคงลึงพรหมกรน่ะ อ๋อ ทำกำกะ ดอกไม้แดง คุณคงลึงพรหมกร คนย้อนมาตอนคนหลังน่ะ จื้อเพลงดอกไม้แดงนี่ แม่นน่ะกะ อ๋อ ชาตรีศรีชล อันนี้เป๋นดอกตะล่อมแม่เนาะ นี่เป๋นแดงดอกตะล่อม โอ้ ฟังตุ๊ลุงก็ม่วน ฟังไปก็งีบหลับไปอย่างตุ๊ลุงว่า เป๋นหยัง ฟังไปหลับไปก็กล่อมหลับ เพลงกล่อมหลับ แต่ไปตางใดวันเนี่ย อ้ายเฮาอะ ฮะ ไปตางใดก้า วันนี้ก็ไป วันเสาร์ เนี่ย แบบกาดอันเนี้ยกะ กาดสุขใจ๋ของ กาด เนาะ สองหมากอ้อนะกะ ตลาดนัดของเก่ามือสอง อ๋อ แต่กะ มือสองหนองอ้อ ยายพรนั้น ยายพรมันใค่หัวม่วนเนาะ ใค่หัวน่าฮักดีนะ ยายพรน่ะ ฟัง ใค่หัว ใค่หัวอย่างละอ่อน 3 ขวบ แล้วก็อย่างนั้น เขี้ยวเปิ้นมีได้ ถ้าแต่มีพอเนอะ ใค่ไปพิสูจน์พอนะ เขี้ยวเปิ้นถ้ามันหลอนได้ก้า ยายพรน่ะ แล้วอัน ฮะ พี่สมัยแล้วไปไหนอะ เออ ยังมาทำลูกเตอ อันนี้เป๋นลูกหลานหน่อย พี่สมัยนี่นะ เพราะว่าพี่ด่าแบบบ่เจ็บเนาะ โอ้ กั๋วไปเถียงเปิ้นน่ะเนาะ กั๋วได้ไปเถียงเปิ้นน่ะ โอ้ หลวงพ่อ หลวงพ่อมานิดมาแล้วเนาะ มาแล้ว มาแล้ว คนแก่นั้นมาแล้ว เออ คนแก่นั้นมาละ มากับพี่ไล่ พี่ไล่ ฮะ เออ หลวงพ่อ คนแก่นี่ก็มาแล้ว ลูกเจ้าอันนี้ ปุโต โทรมาก่อนหน้าละกำดู มาหน้าไมค์ละ เออ หลังไมค์ละกำ โธ่ อ๋อ อู่กะโหนอะ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุง ขอบคุณอาจ๋ารย์หยุดเน่อ โอ้ สาธุ มึนๆ ไหนเปิ้นโทรมา ไอ้จอมหยุดนี่นะ ป้อเล้งยะ โธ่ ป้อเล้งสวนลำไยตวย เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่พันธุ์นะ เจ้า เออ ปี้น้อง ฟังเจ้าแล้วเน่อเจ้า ป่าบง ตานเจ้า ป่าบงเวง เจ้า ฟังตั้งแต่ตุ๊ลุงเปิดเพลง นะ โอ้ ตื่นเจ๊าได้ เจ้า ตุ๊ลุงก็ตี 1 อะ ลุกมา โอ้ จะหลายเตื้อแล้วเจ้า เออ ดีก่ะ คือแล้วก็ฟังครูบาเปิ้นลายมนต์คาถา เอาน้ำมนต์กั๋น เจ้าก็ฟังอยู่เจ้า เออ นั่นก่ะ ก็เต็มใจ๋แต๊ๆ เจ้า ฟังกู้ศุกร์กั๋นเนาะ เออ กู้ศุกร์อะ ตึงตุ๊ลุงนี่ฟังกู้รายก๋านอะ ทุกคืนละ เออ เจ้า ก็ฟังเปิ้นหลากหลาย แต่ว่าตุ๊ลุงนี่ฟังเปิ้นหมดอะ แต่กำลับตุ๊ลุงนี่ตุ๊ลุงฟังตุ๊ลุงเนาะ เพราะตุ๊ลุงมีเวลาฟังตุ๊ลุงเนาะก็อู้อะ เจ้า เจ้า กราบไหว้สา ขอบคุณแม่พันธุ์ สาธุ เจริญปอน ปี้น้องตางฝางก็มาละ เอ๊ะ หน้านงสูงซองก็ฟังอยู่เนาะ เจริญปอน เจ้า ไหว้สาเจ้า แม่เสี่ยวแสนพรหมมาละ แม่สุทัศน์ เจ้า ฟังอยู่นะ วันนี้จะไปงานบุญตางใด แม่เสี่ยว โอ้ วันนี้ฟักตั๋วอยู่ตุ๊ลุงเจ้า เออ แต่กันเนาะ ฟักตั๋วก่อน ฟักตั๋วก่อน แสนพรหม ฟักผ่อแดงก็ได้แต่กะ แต่กะ เจ้า ชัดเจนนะตุ๊ลุง ฟังวิทยุไปเนาะ เออ ยินดี เจ้า ฟังไป ฟังไป บ่ได้ไปไหนก็อยู่หออยู่เฮือนหั้นก่อน เอิ้นไปตางป้อเล้งณรงค์ กิตติวงศ์เขาปู้นโตย ไอ้หงส์ยนต์เขาอะ ป้อยานน่ะ ป้อบุญศรีเขา ป้อประสิทธิ์ ฮงสิทธิ์เน่อ เกมไว้เน่อ ป้อประสิทธิ์เน่อ เจริญปอน กราบไหว้สาครับหลวงลุง อ๋อ อันนี้สามเณรเอาหลักเขามาละ ครับผม ก็ม่วนอกม่วนใจ๋เนาะ วันนี้หลายแบบหลายอย่าง วันนี้ได้ฟังก็เป๋นตี้ม่วนอกม่วนใจ๋แต๊เน่อครับ ขอเสริมหน้อยนึ่งครับ นิมนต์เลยครับ ตี้ในเพลง จื้อเพลงบ่ใจ้จื้อเพลงมิตรดอกไม้แดง แต่มันมีท่อนฮ้องท่อนก๋างบ่ได้ ขวัญใจ๋มิตรดอกไม้แดง จื้อเพลงคือวอนแฟนเพลงครับ เออ แต่ก็ได้ของชาตรีอะได้ ครับ แต่ว่ามันมีหัวน้ำใด ตลาดแม่พวงมหาชัย ขวัญใจ๋มิตรดอกไม้แดง อี้บ่ได้ ครับผม เออ อาจ๋ารย์เอาหลักนี่ ฮู้เนื้อเพลงหมดอะ วอนแฟนเพลงอยู่เนาะ ครับ จื้อเพลงว่าวอนแฟนเพลงของชาตรีนะ มันมีตอนก๋างหน้อยเดียวบ่ได้ อ๋อ ดอกไม้แดงนั่นนะ ครับ ขวัญใจ๋มิตรดอกไม้แดง มันมียิ่มได้ แต่จื้อเพลงมันบ่ใจ้เพลงดอกไม้แดง ถ้าไปเซาะหาแล้ว มันจะบ่ปะ เออ แต่ก็ ถ้าไปเซาะค้นหา เอ๊ะ เพลงดอกไม้แดงชาตรีมันบ่มี มีแค่โบลักสีแดงนะ ครับผม ขอบคุณครับ โอ้ ขอบคุณนะ อาจ๋ารย์เน้นหลักเน่อ เปิ้นมาหื้อข้อมูล ตุ๊ลุงก็เป๋งลึ่งเลยนะ เออ ก็เพลงวอนแฟนเพลง ชาตรีศรีชล เจริญปอน นมัสการเจ้าตุ๊ลุง โอ้ โยมพิสมัย โยมดีเจนะ บุญเหล่าขวัญกั๋นน่ะ หาว่าเปิ้นลูกหล้าวะ ลักฟังตึงวันน่ะ บ่โทรบ่ได้ เออ ปี้อ้ายลำจ้างอะ ปี้อ้ายจอมยุทธอะ กั๋วไปเถียงเปิ้นได้เน่อ เหล่าขวัญวันนี้เนาะ เออ วันไหนอาจ๋ารย์นิพนธ์บอกว่า น้องหลับ เอ๋ หลับบ่ตื่นนี่นะ ต๋อนมะแลงอะ มันซืนเนาะ มันพัดเนาะ แม่น ชั่วโมงจัดรายการน่ะ ก็ฟังอยู่อะ ลักฟังอยู่ บ่โทรบ่ได้ เจ้า ก็ปล่อยหื้อคนอื่นโทรพ่องเนี่ยเนาะ เออ น่ะ ถูกละ ถูกละ ว่าถ้าคนอื่นเปิ้นโทร มันจะไม่ได้มีแฟนรายการใหม่ๆ เข้ามาพ่อง อย่างวันนั้นเนี่ย น้องดูแล้วแฟนรายการใหม่ๆ เข้ามาก่อน เออ นะ รายใหม่ว่าก็มีรอบน้องศรีไพรครับ ปู้นน่ะ ป้ออุ๊ยหมอนท่าเขาตังบันทินะ เปิ้นก็โทรมา เปิ้นได้โทรนี่เปิ้นก็ดีใจ๋เนาะ เฮาก็พักๆ ไว้พ่องเนี่ยเนาะ ครับ เจ้า อย่างน้องนี่เป๋นอย่าง ฟังเสียงก็แหบแห้งเหมือนกั๋นน้องนะ แต่ว่าน้องก็ได้ยินได้ ตะกี้มันอันแย่มา ก็เลยโทรเข้ามาอีกกำ มันก็บ่ใจ้โทรยากล้ำเหลือนะ น้องก็ติดกำเดียวอะเนาะ แม่แดงเขาเจ้าเปิ้นก็โทรมาแล้วเหรอ ดอกตะล่อม ได้ยินละ แม่แดงอะ แต่ว่าก็อู้กั๋นอยู่ เออ ว่าน้องว่าโทรไปหาตุ๊ลุงอยู่เนาะ เนาะ ครับ ขอบคุณโยมพิสมัยเน้อ ตักตายกั๋นเนาะ เจ้า บุญฮักษาเน้อ สาธุ สาธุ เจ้า นมัสการตุ๊ลุงเจ้า แอมคืนเปิ้นก็ฟังรายการเปิ้นเน้อ ทุกวันเสาร์อาทิตย์ 2 ทุ่ม 3 ทุ่มเป๋นต้นไป ธรรมะคลายเครียดเนาะ ตายเพลงกั๋นก็ได้ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สายทอง ธัญญะแก้ว เป๋นเจ้า แล้วฟังเพลงก็ม่วนเนาะ เพลงแบบเก่านี่ม่วนนะ อมตะนิรันดร์กาล เจ้า เมื่อแลงก็ฟังนี่ เออ เออ เมื่อแลงก็ฟัง เห็นเปิ้น ประกาศป้อยังเสียชีวิตไปอยู่ เจ้า เออ อันว่าพระอาจารย์เอาหลักเปิ้น ข่าวบริการประชาชน ตุ๊ลุงก็ลืมไปแล้ว นะคะ โอ้ย ก๋ำลังใจ๋ตุ๊ลุงเน้อ ฟังอยู่ โอ้ เปิ้นโทรก็ทึกๆ ก็ม่วนนี่เนาะ เออ ขอบคุณ กดไปได้ เป๋นน้อยนิดนึงวันเนาะ เออ อันนั้นนี่เป๋นต้นตำรับเนาะ สายแรกอะ ตำรับ เจ้า สาธุ ก๋ำลังใจ๋ตุ๊ลุงนะ เจ้า กราบไหว้สาเจ้า 089 955 6506 โทรกั๋นมาเน้อ เจริญปอน ยกมือสิบนิ้วไหว้สาเน้อ มาแล้ว ก็แล้วจะโต้งหาน่ะ ปี้น้องตางบันทิเนี่ย แจ่ห่มพุ้นนะ โอ้ อัน ผมโทรมาแล้ว เดี๋ยวจะว่าผมแปงแกงน้ำคุณน่ะจ้ะ ตรงนั้น ตรงนั้นแสง เออ เออ แม่นน่ะ ตรงนั้นแสงนะ ฮู้จักอยู่ก้า โอ้ ฮู้จักนะ แต่ก่อน เออ ผมเป๋นผู้จ้วยเหมือนกั๋น เปิ้นก็เป๋นผู้จ้วยของโรงพยาบาลเปิ้น อ๋อ พุ้นเนาะ อันกะ ตรงนั้นแสง ผมก็เป๋นผู้จ้วยของโรงพยาบาล ผมก็เห็นมันก็อยู่ด้วยกั๋นนะ เป๋นไปกระทรวงสายสุดเรื่องด้วยกั๋น โอ้ ดีแต่เปิ้นฮู้จักกั๋นได้ เอาฮู้จักกั๋นจัดดีอะ ลุงก็ยังเป๋นนักเรียน ฮะ ก่อนนั้นตุ๊ลุงเป๋นนักเรียนก็เป๋นผู้จ้วยครูใหญ่เหมือนกั๋นน่ะ เพราะมันสูงอะ มันสูงเปิ้นเอาลูกกระดานน่ะ เออ ตุ๊ปีนี่มัน ตุ๊ปีนี่สร้างบรรยากาศดีแต๊ๆ มัน เจ้าก็เอาใจ๋คนเฒ่าฟังเพลงบ่าเก่า เพลง เออ ละโมนนี่ เออ แต๊เนาะ มันเถิงบ่ตายแต๊ ก็ว่าจะเอาอันอุทยานดอกไม้ว่าแล้ว เจ้ามันได้เอาใส่มันก้าวได้ ไปยังผมพูดกั๋น อุทยาน วันต่อไปก่อน อุทยานผลไม้อะ อุทยาน เออ หยังดอกไม้ ผลไม้อะ อุทยานผลไม้กับสุรพลอะ แฟนจ๋าก็อีกนะ แฟนจ๋า แล้วก็อันกับเพลงหยังนะ หมู่นั้นยังว่านัก ยังนักอยู่เนาะ โอ้ หลาย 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 มันเป๋นหยัง หลาย เตื้อหน้าก็ฟังกั๋นไปแหมเนาะ เออ เพราะยังบ่เปิดเพลงกูให้ฟังเพลงนั้น ไหนว่าบ่ลืมแล้วก็ลืมบ่ลุงหยังหมู่นั้น อ๋อ แต่ก็แหมก้ำกั๋นเนาะ ก็ขยับขยาย โดนพิศวาสอะ โดนใส่ลาบ เออ โดนใส่ลาบอะฮะ โดนพิศวาส ทั้งอย่างมันไม่จริงของซี แต่วันเนี่ยยังอ่อน มันเพลงเก่าตึงโมนแต่ เดือนเพ็ญนะ สามพันยังเนี่ย มันก็โมน เด็กท้องนาก็ยังโมน มันก็โมนอยู่เนาะ เออ เออ หมอคะ เอ๊ะ เอาฟังตึงวันนะ ตุ๊ปีฟัง ตุ๊ปีเปิดเพลงแต่โมเที่ยฟัง อะ อ๋อ ดี ครับ ปอโทรยังเปิ้นว่าน่ะ ปอเปิ้นโทร ผมก็มื้อนึงก็หยอดเนี่ย เออ เอ๊ะ ก็ดีละ ดีละ เออ ฟังตลอดนะ ตุ๊ปี ก๋ำลังใจ๋ตุ๊ปีเน่อ โอ้ ขอบคุณเน่อ ปี้อ้ายลือหลงเฮาเนาะ โอ้ ครับ สาธุ เป๋นว่าเปิ้นเป๋นผู้จ้วยมาก่อนแล้วลู ผู้จ้วยผู้ใหญ่บ้าน ปี้หนานแสงนะ ปี้หนานแสงโทรมาแถมนะ ลือตำปูนโล แม่หยังก่อเนี่ย แม่เอ่ยกะ ปู้นน่ะ ตังสะเมิงน่ะ โทรมาเน่อ เจริญปอน ภาษาเจ้าตุ๊ลุง อันนี้แน่นอนน่ะ แม่พิมพ์เนาะ อันนี้แน่นอนละ เออ เสียงเหมือนกั๋นหลายคนน่ะ แม่พิมพ์เนี่ย เจ้า ป่าแดด ฟังเจ๊าแล้วเน่ โอ้ เดี๋ยว ขอบคุณหลายๆ เน่อ โอ้ เปิ้นฟังหลายคนเน่อ ป่าแดดนี่นะ เอานะ โอ้ เปิ้นโทรมาพ่องก่า แม่พิมพ์เป๋นตั๋วแทนก็ได้เนาะ เจ้า คะแนนว่าเปิ้นฟังก็ได้ม่วนอกม่วนใจ๋ ป้าน้อย ป้ามูล สองมูลก่อน เจ้า น่า ตั๊กตายไปอะเนาะ เน่อ ดีละ ดีละ อันนี้จะหื้อเปิ้นโทรมา เออ หื้อเปิ้นโทรมาก่า เอาเบอร์โทรเปิ้นก่า โทรหลังไมค์ก็ได้ บ่เป๋นหยังอะนะ ก็ตุ๊ลุงสามารถฮับได้ก็อู้กั๋นไปเนาะ เจ้า เออ ขอบคุณแม่พิมพ์เน่อ ฟังเพลงเจ้า ฟังเพลงตวยเหรอ เออ แต่กะม่วนนะ เพลงเก่า ยังลื้อหลงว่านะ แต่ว่าโทรหาบ่ติดเต๊อะ หลังไมค์อะ อ๋อ เจ้า สาธุเน่อ เจ้า ไหว้สาเจ้า อ๋อ อันตังปูนทำล้อปี้น้องตังโขงเป๊าแม่เหลียวเขาน่ะนะ แม่เหลียวเขา ตึงคณะเปิ้นเนาะ ไปตังปูนก็แม่จ๋ำปีเขาน่ะ ตุงปู่แดงเขาปู้นน่ะ ปอหลวงศรีวังเขาเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง เออ แม่สุกแก้ว ฟังตุ๊ลุงเจ้า แม่สุกแก้ว ศิลาพรเน่อ ฟังตุ๊ลุงเจ้า ได้เยิงข้าวบาตร ได้เยิงข้าวพระเจ้าโตตุ๊ลุงเจ้าแล้วเน่อ เจ้า ติดต๋ามตุ๊ลุงตลอดเน่อเจ้าเน่อ โอ้ ขอบคุณแม่สุกแก้วหลายๆ เน่อ ตั๋วแทนปี้น้องสาลีเตเนาะ เจ้า เต้าตุ๊ป้อหลวงป้อศรีอานเปิ้นก็ฟังนะ เออ เปิ้นฟัง ตุ๊ปี้ศรีอานนะ ตุ๊ปี้สังวรเขาเนาะ ครูบาสาวคำ เจ้า ตุ๊ปี้สังวรเขาอะ เปิ้นฟังเน่อ เอิ้นไปตังปอครูโสภณ ปอจานตวยเน่อ 80 ป๋ายแล้วปอครูเนาะ เจ้า เมินเปิ้นเวนตาน เปิ้นจางแหม่ โธ่ ปอครู เจ้า ปอครูอาจ๋ารย์ ปอหนานโสภณ เจ้า อันนั้นเปิ้นยังคล่องยังนี่เลย เออ อ่ะ ขอบคุณแม่สุกแก้วหลายๆ เน่อ เจ้า กราบไหว้สา สาธุนะเจ้าเน่อ อ๋อ ตุ๊ลุง เจ้า สาธุ เอา ขอแถมสายนึ่งเน่อ สายสุดท้ายเนาะ แหมกำก็มาปะกั๋นกับวันพฤหัสกะ เจริญปอน นมัสก๋านเจ้า โอ้โห แม่ครู เป๋นลูกหล้าครัวฮอมบ่ดีเนาะ อ๋อ วันนี้เปิ้นพระราชทานเพลิงวันแต๊ เออ เจ้า แต่กะ เอาแม่ครูพระอันกล่าวให้หน่อย ฮะ แม่ครูก็กล่าวบอกเอิ้นเจิญจวนโฮงตานกับหยังก้าเนี่ย มาทำบุญกั๋นหลายๆ เออ กาตุ๊ลุงยองว่าใผก็ว่า โอ้ วันนั้นอาจ๋ารย์อู้ตวยอันตุ๊ลุงนะ ก็เลยกราบขอบคุณนะเจ้าตุ๊ลุง เออ ว่า เออ ตุ๊ลุงประชาสัมพันธ์หื้อแล้วเน่อ นั่นกะ เออ คนอันนั้นก็ คนตี้มางานน่ะเปิ้นอู้เถิงตุ๊ลุง โอ้ โอ้ ดีกะ ดีกะ ตุ๊ลุงก็ขอเป๋นส่วนนึ่งตี้ได้จ้วยประชาสัมพันธ์ เปิ้นว่าเปิ้นเป๋นแฟนคลับตุ๊ลุงยอง แล้วเปิ้นก็บ่ได้โทรเอะกะ เออ นั่นกะ เอาแม่ครูเป๋นตั๋วแทน อาจ๋ารย์โทรก็ยินดีตวยว่ะ เออ เนี่ย นั่นน่ะ เออ ขอเรียนเจิญนะเจ้า เออ นั่นกะ เรียนเจิญมาก็บ่ได้เนาะ เปิ้นนิมนต์เนาะ เออ อันเป๋นหยังแหละ เฮาได้ไปแหละ เพราะว่าเฮาก็กระตุ้นต๋อนเนี้ยกะเนาะ ตังคืนเนี่ยกะ ในส่วนตั๋วก็ งานเปิ้นก็ราบรื่นจัดดี โอ้ เจ้า แต่ โอ้ นกหัสดีลิงค์เปิ้นตั๋วจะใหญ่เนาะ ปราสาทแก้ว โอ้ งามเนาะ ปราสาทสร้อยเวชยนต์เปิ้น ปุระวันผายผ่านมาเปิ้นว่าตุ๊ลุง เจ้าจะอันแต่งกลอนตึงวัน ตั้งแต่วันตี้ 1 เถิงวันเสาร์เลยเนาะ เออ ดีแล้วกะ ดีแล้วกะ เออนะ โอ้ เหมือนกับเฮาเป๋นนักข่าวในงานเนี่ย จะลงเฟซไปเลย เออ แม่นอะ อ้าว ขอบคุณแม่ครูหลายๆ เน่อ แม่ครูมาปิดต้าย เจ้า ขอบคุณเหมือนกั๋นนะเจ้า สาธุ สาธุเจ้า แม่ครูมาปิดต้ายปอดีเน่อเนาะ วันนี้ก็วันสุดท้าย ปากั๋นไปโลมเน่อ ไปกิ๋นไปตาน ส่งสก๋านตานขาบเน่อ จะอันพระราชทานเพลิงศพพระครูวรปัญญานุยุตเนาะ ครูบาปัญญาตี้วัดเมืองจีหลงเน่อ วันนี้เป๋นวันพระราชทานละ ทวนสายก่อน สายตี้หนึ่ง แม่น้อยกาดนัด สายตี้สองก็หลวงพ่อมานิตถาวโรเน่อ สำนักสงฆ์ฮอมบุญ สายตี้สามก็แม่ศรีทร หนองบัว ไชยปราการ น้องเบี้ยว สายตี้สี่ สายตี้ห้า พ่อบุญตัน ป่าไร่สามหยอด สายตี้หกก็แม่เพ็ญขาวเตี้ย ตาจ้าง หนองหล่อง สายตี้เจ็ดก็ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ สายตี้แปด แม่สมผัส แม่ย่อย สันทราย สายตี้เก้า แม่ปราณี มณีจร มม แม่มาวขี้เหล็ก ฝาง สายตี้ 10 ก็แม่จัน แม่จันติ๊บเน่อ เกตการามเน่อ สายตี้ 11 ก็แม่พลอย สีถ้อย ฝาง สายตี้ 12 ก็แม่แดง ดอกตะล่อมเน่อ สายตี้ 13 ก็ปี้อ้ายเฮาเน่อ จอมยุทธสองแผ่นดิน สายตี้ 14 ก็แม่พันธุ์ ป่าบง เวงเน่อ สายตี้ 15 ก็แม่สุทัศน์ ดีมูล แสนพรหม ทุ่งปี๊ แม่วาง สายตี้ 16 ก็สามเณรเอาหลัก ปัญโญนันท์ วัดสันเมิงเน่อ ไหว้สา สายตี้ 17 ก็โยมพิสมัย ดอนตัน แม่ริมนะ สายตี้ 18 ก็แม่สายทอง ธัญญาแก้ว ตั๋วแทนปี้น้องห้วยกาญ สายตี้ 19 ก็ลื้อหลง บันทิเน่อ ปี้อ้ายไตโหเฮา สายตี้ 20 ก็แม่พิมพ์ ป่าแดด ในเมือง สายตี้ 21 ก็แม่สุแก้ว ศรีลาภรณ์ สายตี้ 22 ก็คุณแม่ครูลาวัลย์ กุยคำ เมืองจีหลงเน่อ 22 สายตวยกั๋น ขอบคุณกู้เสงกู้สายเน่อ ปี้น้องศรัท